อันตรัสสอนไว้ เกิดแล้วคงไม่แคล้วต้องชรา แก่อาคราวแก่สมปัญญา ทั่วพารามีถมไป เจ็บทุกข์ย่อมเวียนวน มิพ้นใครๆ สัตว์โลกล้วนรู้แน่แก่ใจ เกิดแก่เจ็บตายหลีกไปไม่พ้น ใครหลงคิดหลงติดอัตตา เอ่ยวาจาให้แจ้งกมล แม้นใครปลงได้คงสุขล้น ชีวิตมิหมองหม่น เกิดมาเป็นคนสมบูรณ์ ดับหายเพียงร่างกายวายชีวา แต่กุศลผลกรรมทำมา ย่อมแปลงค่ากลายเป็นทุน ส่งผลให้ทุกคนเวียนวนไม่สูญ สุขและทุกข์เป็นไปตามทุน ที่พวกคุณๆ ได้ก่อทำมา ใครหลงคิดหลงติดอัตตา เอ่ยวาจาให้แจ้งกมล แม้นใครปลงได้คงสุขล้น ชีวิตมิหมองหม่น เกิดมาเป็นคนสมบูรณ์ ดับหายเพียงร่างกายวายชีวา แต่กุศลผลกรรมทำมา ย่อมแปลงค่ากลายเป็นทุน ส่งผลให้ทุกคนเวียนวนไม่สูญ สุขและทุกข์เป็นไปตามทุน ที่พวกคุณๆ ได้ก่อทำมา ขอเปิดตำนาน 1,300 กว่าปี แม่จามเทวีสร้างพระเจดีย์ที่วัดดอยน้อย พร้อมเจดีย์โค้งอีกองค์เคียงคู่อยู่ดอย สลับก้อนหินใหญ่น้อย ร้อยเรียงน่าอัศจรรย์ พระธาตุสีทอง แหงนมองฝูงผึ้งทำรัง ช่างมีมนต์ขลัง พลังศักดิ์สิทธิ์บนนั้น กล่าวคำไหว้สากราบสักการะคนทุกคนฉัน สัมผัสถึงสายสัมพันธ์ คงเป็นลูกหลานเคยร่วมสร้างบุญ วัดดอยน้อย อยู่กลางยอดดอยรอยต่อ อำเภอดอยหล่อ เขตติดต่อป่าซางลำพูน จากเชียงใหม่หรือสายลำพูน ยินดีต้อนรับนักบุญ มาร่วมสร้างทานบารมี ตี 3 ตี 4 เปิดสถานีฟังตุ๊ลุงยอง นักเทศน์เสียงทอง ชื่อเสียงดังก้อง ทั่วฟ้าธานี ตัวจริงเสียงจริง วัดดอยน้อยแม่จามเทวี ต้อนรับญาติโยมที่มีจิตศรัทธา มาร่วมสร้างบุญ วัดดอยน้อย อยู่กลางยอดดอยรอยต่อ นี่ฟังตุ๊ลุงยอง นักเทศน์เสียงทอง ชื่อเสียงดังก้อง ทั่วฟ้าธานี ตัวจริงเสียงจริง วัดดอยน้อยแม่จามเทวี ต้อนโยมที่มีจิตศรัทธา มาร่วมสร้างบุญ กำยองล้านนา มีมาแต่ไท้ ลูกหลานอย่าได้ลืมลา ถ้าเฮาบ่ฮัก ลืมอู้ลืมจ๋า แล้วใผในจาจักมาสืบถ้อย ตื่นเจ๊าขึ้นมา ยิ้มแย้มแจ่มใส ตุ๊กข์โศกโรคภัยหายไปหมดสิ้น ก็ขอความนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้ปึง กราบแนบไต่ไหว้สา ถวายความเคารพมายังครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้าจุ๊ต๋นจุ๊องค์ กู้วัดวาอาราม พร้อมตึงสำนักตี้พักสงฆ์ตวย เจริญปอนมายังบรรดาป้อออกแม่ออกศรัทธา ต้านสาธุชน นักศีลนักบุญคนดีตังหลายเนาะ บ่ว่าจะเป๋นป้อหลวงแม่หลวง ป้อลุงแม่ป้า ปี้ป้าน้าอาวอา ศรัทธาตี๋นจองห้องวัด เฒ่าแก่หนุ่มกำใจ๊ยิ่งตังหลาย ป้อน้อยป้อหนาน ป้อจ๋ารย์ลามวัด บัณฑิตนักปราชญ์ ป้อครูแม่ครู ตี้ได้ตื่นจื้นขึ้นมา หมุนคืน เปิดวิทยุมาฟังรายก๋านสัพเพเหระ ปกิณกะ ค่อนลุงไก่แจ้ง รายก๋านเสียงธรรมแสงทอง ซึ่งฮับผิดชอบดำเนินรายก๋านโดยต๋นตั๋วแห่งอาตมาภาพเกล้ากระผม ตุ๊ลุงนันท์ ชัยวัฒน์ นาคเสโน แห่งวัดพระธาตุดอยน้อย ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ ก็มาปบมาปะกั๋นในยามค่ำคืนก่อนลุงไก่แจ้งเนาะ รายก๋านนี้ก็มาอยู่สามเจ๊าสามคืน ผลัด ศุกร์ เสาร์นะ มาปบปะน้อมนำเอามรดกธรรมพ่อง น้อมนำเอาชาดกนิทานธรรมก้าเข้าฮ่ำกำเคอ แล้วก็มาประกาศข่าวสารงานบุญหื้อกับครูบาอาจ๋ารย์แต่ละวัดตวยเนาะ มาปะกั๋นแล้ว ศรัทธาบ่หื้อขาดแคล้วเสียเวล่ำเวลานักไปกว่านี้ ตุ๊ลุงจะนำไหว้พระกั๋นเน่อ กราบหนึ่ง กราบสอง กราบสาม อิมินา สะกาเลนะ พุทธัง อภิปูชยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวะ อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อนุตตะ ปัจจัตตัง เวทิตะโป วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิตัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคละ เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกะระณีโย อนุตตะรัง ปุญญักเขตตัง โลกัสสาติ ชะยันโต โพธิยา มูเล สักกายานัง นันทิวัฑฒะโน เอวัง ตวัง วิชะโย โหหิ ชะยัสสุ ชะยะมังคะเล อะปะราชิตะปัลลังเก สีเส ปะฐะวิ ปุคคะเล อภิเสเก สัพพะพุทธานัง อัคคัปปัตโต ปะโมทะติ สุนักขัตตัง สุมังคะลัง สุปะภาตัง สุหุตติตัง สุขาโน สุมุหุตโต จะ สุยิตถัง พรหมจาริสุ ปะทักขิณัง กายะกัมมัง วาจากัมมัง ปะทักขิณัง ปะทักขิณัง มโนกัมมัง ปะณิธิ เต ปะทักขิณา ปะทักขิณานิ กัตวานะ ละภันตัตเถ ปะทักขิเณ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้ว ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็ปิ๊นเก๊าปิ๊นโหนำสวดมนต์ไปปิ๊นตี้เรียบร้อย พุทธคุณ ธรรมคุณ สังฆคุณ ก็ขอคุณพระติไตรรัตนะผ่านแผ้ว พระแก้วเจ้าตังสามประก๋านเนาะ จุ่งดลบันดาลมาปกป้องคุ้มครองฮักษาวัดวาอาราม ข่วงแก้วตังสาม ครูบาอาจ๋ารย์พระสงฆ์องค์สามเณรเจ้านะ อยู่กับวัดกับวา เผยแผ่สัจธรรมกำสอนขององค์บวรสัมมาสัมพุทธเจ้า ได้ปิ๊นเน่อนาบุญ ศรัทธาญาติโยมตังหลายได้เข้ามาสักการะปู๋จากราบไหว้เนาะ งอกงามไพบูลย์ในพระศาสนา สืบทอดพระศาสนากั๋นไป ป้อออกแม่ออกศรัทธาก็ดีเน่อ ก็ขอหื้อมีสุขภาพพลานามัยสมบูรณ์แข็งแรง กิ๋นข้าวลำกิ๋นน้ำลุงเน่อลุงเน่อ อยู่ปิ๊นก๋ำลังใจ๋ อยู่ปิ๊นร่มโพธิ์ร่มไทร หื้อลูกหลานตานเต้าเขามากำลุนเยียะบ่าใจ๋ ใส่บ่าถูกก็แนะนำเข้าไป ตุ๊ลุงก็ขอปิ๊นก๋ำลังใจ๋กับอี่ป้ออี่แม่ตี้เดินเหินไปไหนมาไหนบ่ได้เนาะ อยู่ติดตั่งติดเตียงก็เอาอันเนี้ยเน่อ เอาวิทยุปิ๊นกู่ปิ๊นกีมไปเนาะ ปิ๊นธรรมโอสถ เปิ้นเรียกว่า กิ๋นข้าวนี่บำรุงร่างก๋ายเนาะ ถ้าว่ามีธรรมะก็บำรุงจิตใจ๋ ปรุงวางกั๋นไป เอี้ยนะ ศรัทธาญาติโยมตังหลาย สำหรับลูกหลานตานเต้าก็ดีเนาะ ไปก๊าไปขาย ขับรถออกคุ้มออกโฮ่ไป ก็มีสติก่อนสตาร์ทเนาะ ไปซื้อโคกาดเหนือมาขายกาดใต้ ก็เปิ้นอยู่ได้ เฮาอยู่ได้ บ่ก๊ากำไรเกินควรนะ เปิ้นก็เอาไปเลี้ยงลูกเลี้ยงโผ เลี้ยงลูกเลี้ยงเมเปิ้นนะ เอาหมอกกำไฮหมอกปอสมควรเนี่ยเนาะ ปอก๊านายขายก็ปืดร้านปืดโรงได้แล้ว เจ้าอยู่อะ เออ วันนี้จะนึ่งข้าว จะไปวัด วันนี้วันศีลนี่นะเนาะ วันพระวันศีลน่ะ ศรัทธาญาติโยมตังหลาย ก็ต่อไปตุ๊ลุงก็จะเอิ้นเอ่ยไปตังสถานีวิทยุไว้ก่อนเน่อเนาะ ตี้เปิ้นมีบุญต่อโสตประสาทหูเฮาเจ้าข้าตังหลาย ขอบคุณสถานีวิทยุในเครือข่ายตี้เปิ้นฮับสัญญาณรายก๋านธรรมะช่วงเวลาตี 3 เถิง 5 โมง ก็ขอบคุณสถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรม วัดฝายหิน ตำบลสุเตป FM 104.50 เมกะเฮิรตซ์เน่อ ในเมตตาบารมีธรรมอาจารย์ท่านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ นะ องค์ขลุงในเมืองก็ฟังกั๋นไปแล้วนะ ขอบคุณสถานีวิทยุคณะสงฆ์อำเภอฝาง ตั้งอยู่ตี้วัดพระบาทอุดมน้ำบ่อสาวา สำนักวิปัสสนา FM 100.25 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมหลวงปอท่านพระครูสุจิตานุรักษ์ หลวงปอใหญ่เจ้าคณะอำเภอฝาง ขอบคุณตุ๊ปี้เจริญ โชติธัมโม ต้านพระอาจ๋ารย์อมรเทพ อุปสันโต ตุ๊ปี้โจ้นะ ลิงก์สัญญาณปี้น้องฝางแม่อาย ชัยปราการก็ฟังกั๋นชัดเจนดีเน่อ ฟังกั๋นนักกั๋นหลาย ขอบคุณสถานีวิทยุแดนดินถิ่นล้านนา ตั้งอยู่ตี้บ้านโฮงงัว ตำบลน้ำบ่อหลวง FM 103.50 เมกะเฮิรตซ์ โดยคุณรุจิ สมบัติ เงาคำ เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมหลวงป้อต้านพระครูห้วยตองสัก ตำบลขวางเปา จอมตอง FM 98 103.50 เมกะเฮิรตซ์ โดยคุณรุจิ สมบัติ เงาคำ เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมหลวงป้อต้านพระครูห้วยตองสัก ตำบลขวางเปา จอมตอง FM 98 103.50 เมกะเฮิรตซ์ โดยคุณรุจิ สมบัติ เงาคำ เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมหลวงป้อต้านพระครูห้วยตองสัก ตำบลขวางเปา จอมตอง FM 98 103.50 เมกะเฮิรตซ์ โดยคุณรุจิ สมบัติ เงาคำ เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมหลวงป้อต้านพระครูห้วยตองสัก ตำบลขวางเปา จอมตอง FM 98 103.50 เมกะเฮิรตซ์ โดยคุณรุจิ สมบัติ เงาคำ เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมหลวงป้อต้านพระครูห้วยตองสัก ตำบลขวางเปา จอมตอง FM 98 103.50 เมกะเฮิรตซ์ โดยคุณรุจิ สมบัติ เงาคำ เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมหลวงป้อต้านพระครูห้วยตองสัก ตำบลขวาง 10.75 เมกะเฮิรตซ์ ขอบคุณสถานีวิทยุเพื่อการศึกษาและพัฒนาอาชีพ R Radio Network FM 103.00 เมกะเฮิรตซ์ อำเภอเมือง จังหวัดลำปาง โดยคุณอนุพงษ์ ตาจีนะ ขอบคุณสถานีวิทยุ R Radio Network FM 99.50 เมกะเฮิรตซ์ วิทยาลัยเทคโนโลยีเพื่อการจัดการ กฟผ. แม่เมาะ ลำปางเนาะ แล้วขอบคุณสถานีวิทยุ วิทยาลัยสงฆ์นครลำปาง วัดบุญญาวาสวิหาร โดยเมตตาบารมีธรรมพระเดชพระคุณหลวงปู่พระราชธรรมาลังการ FM 106.50 เมกะเฮิรตซ์เนอะ แล้วก็สัก 4 โมงนี้ก็น่านฟ้าเรดิโอ ก็จะเปิดฮับสัญญาณ เนี่ย รายการนี่ก็มีวิทยุในเครือข่ายคลื่นสีขาวเฮานะ หลาย โอ้โต แผ่ขยายกระจายเสียงไปหลายจังหวัดเนอะ ศรัทธาญาติโยมตังหลาย อันรายการเมื่อเจ๊านี่เป๋นรายการวัดใจ๋ ศรัทธาญาติโยมตังหลาย ใผตื่นมาก็ได้ฟัง ถ้าใผบ่ตื่น โดยมากคนเฒ่าตี้เปิ้นนอน นอนบ่หลับไปกิ๋นยาหรอ ยาเม็ดเหลืองนั่นน่ะ มันหลับดีนะ ปกติตื่นมาจั๊บ 5 โมงพอดีนะ ไปฟังต้านพระครูเปิ้นเนาะ ก็บ่เป๋นหยังอะ ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็มาทำหน้าตี้นะ ธรรมะก็คือหน้าตี้ ตื่นจืนขึ้นมา ก็มานั่งอยู่นี่เป๋น 2 ชั่วโมงก่อนหน้ากั๋นนะเนาะ ได้มาจัดเรียงลำดับหน่อย เอ๊ะ วันนี้จะเอาหยังมาอู้มาจ๋ากับป้อออกศรัทธาจ๋า ก็มาลืมทำเล็บไปเล็บมาอีกอะ เป๋นก๋านฝึกรบเนาะ ทหารอยู่ในสนามรบเนี่ย กันมีอาวุธนี่ก็บ่ได้เกิงเก๋อเกิงเก๋ออีกอะ อย่างเฮาอยู่บนเวทีเนาะ เฮาจะเอาหยังมาอู้มาจ๋าจ๋าอย่างเนาะ ฉะนั้นก็มีก๋านเกียมตั๋วค้นคว้านะ เปิ้นเรียกว่านักค้นคว้า เรื่องทำก๋านบ้านไว้เนาะ ตื่นเจ๊ามันได้เปรียบหน่อยนะ กั๋นเฮาตื่นเจ๊าขึ้นมาได้เปรียบหน่อย มันโล่งดีเมื่อเจ๊าเอ้ย ลุงเอ้ย สมองก็โล่ง อากาศก็ดีตวย ดักหูยินใจ๋หอ มันตึงมีเสียงหยังอะนะ บุญนี่ก็ตึงมีเป็ดมีไก่จะมาขัน มีกาสุนัขะ ก็มันดักหูยินใจ๋ ฟังเสียงไก่ขันตังในบ้านลุ่มปู้นนะ เสียงไก๋อะ ญาติโยม ตุ๊ลุงเขาอยู่บนวัดนี่มันตึงได้ยินเสียงรถก็ไก๋อะ มันไก๋ห่างเสียงรถนะ ห่างไก๋จากเสียงรถ เอาละศรัทธา ตุ๊ลุงจะไว้ว่าหลาย ตุ๊ลุงจะเอานี่มาไหว้ก่อนเนาะ นวโกวาท เอาอันนี้มาไหว้หื้อหน่อยนึ่งเกิน บุญกิริยาวัตถุก็ว่าไปแล้วเนาะ ตานศีลภาวนา วันนี้จะน้อมนำมาเสนอเรื่องจตุกะคือหมวดสี่ อันนี้เป๋นนวโกวาทก่อนนะ ตุ๊ลุงเขาเห็นนักธรรม อันนี้มันเป๋นขั้นต้นนะ ขั้นพื้นฐาน นักธรรมชั้นตรี วุฒิคือธรรมเป๋นกำลัง วุฒิคือธรรมเป๋นเครื่องเจริญสี่อย่าง มีหยังพ่อง มีเครื่องเจริญสี่อย่างเนี่ย หนึ่ง สัปปุริสสังเสวะ นี่ สัปปุริสูสังเสวะ ข้อยปะลืมมาดุมก่อนนี่คองกะ อันนี้เปิ้นบอกว่าคบ เปิ้นว่าคบท่านผู้ประเสริฐด้วยกายวาจาใจ ตี้เรียกว่าสัตบุรุษ แน่ นี่นะ ศรัทธา คบนักปราชญ์นะ เปิ้นว่านะ คบบัณฑิต บัณฑิตจะไปหาผลนะ สอง ธรรมะ เปิ้นว่าสัทธรรมสวนะ นี่ก็คือ ฟังคำสั่งสอนของต้านโดยเคารพ นี่ เปิ้นบอกหยังกล่าวหยัง เฮาฟังโดยเคารพนะ นำไปปฏิบัติเองอะ ข้อตี้สาม โยนิโสนมสิการะ คือตริตรองก่อนเน่อ ตริตรองหื้อฮู้จักสิ่งดี สิ่งตี้ดีหรือชั่ว โดยอุบายตี้ชอบ นี่ เปิ้นว่าโยนิโสนมสิการะเนี่ย โยนิโสมนสิการะ หมายความว่าตรึกตรองถ่องแท้ก่อนนะ ข้อตี้สี่ หลวงเอ๋ย ธรรมานุธรรมปฏิปติ นะ ก็หมายความว่าประพฤติธรรมสมควรแก่ธรรม ซึ่งได้ไตร่ตรองดีแล้ว นี่ เปิ้นว่าก๋านคบสัตบุรุษนะ คบหาสัตบุรุษ ทำหื้อฮู้ธรรม ก๋านสดับฮับฟังธรรมจากต้านเนี่ย โดยอาก๋านตั้งใจ๋และก็เคารพ ก๋านใจ๊สติใคร่ครวญพิจารณาในสิ่งดีสิ่งชั่ว ประพฤติปฏิบัติต๋ามธรรมอันได้ไตร่ตรองใคร่ครวญ หื้อเหมาะสมแก่ต๋น เปิ้นว่าจักเป๋นกุศลอันประเสริฐ อันประพฤติปฏิบัติต่อไป จบ จตุกะ อันนี้เอาหื้อดีก่อนนะ อันนี้ก็เป๋นนวโกวาท ข้อคิดตางธรรม เล็กๆ น้อยๆ ศรัทธา นี่มาละ มาเล่าหื้อศรัทธาได้ฟังกั๋นไป แล้วก็เดี๋ยวก็ยังจะมีอันนี้อยู่นะ อันนี้มันเป๋นอัน นิทานชาดกแหมกำเนาะ เอานิทานชาดกมาแหมกำนึ่งก่อน ก็บ่ยาวสักเต้าใด เดี๋ยวจะเตสน์ธรรมอยู่ วันนี้ตุ๊ลุงตั้งอกตั้งใจ๋ ในว่าถ้า ในทวาสีเดียวกั๋นเนี่ย เปิ้นได้ละสังขารไป จะเตสน์ธรรมอุทิศแบบว่าออนไลน์ ส่งกัลปนาผลไปหายังพระอาจารย์อาทิตย์ อนาลโย ตุ๊ปี้หนุ่ยเนาะ ตุ๊ปี้หนุ่ยนี่เปิ้นอายุ 50 ปี๋ พรรษา 8 นะ เปิ้นได้ละสังขารไปเมื่อวันตี้ 29 พฤศจิกา และเปิ้นจะประชุมเพลิงวันตี้ 4 ก็คือวันติ๊ดหน้าเนี่ยนะ ศรัทธา วันติ๊ดเนี่ยเปิ้นจะประชุมเพลิง เปิ้นอยู่ปู๊น พระลูกวัด วัดบ้านเลินทรายทองปู๊นนะ ก็เดี๋ยวก่อน เดี๋ยวจะทำออนไลน์ส่งผลกุศลไปหายังตุ๊ปี้หนุ่ยเนาะ เอาอันนี้มาไว้ก่อน ศรัทธา อ้าว อุบาสกคนนึ่งตี้หิวโหย เอาน้ำลูบท้องไปก่อน อุบาสกคนนึ่งเป๋นคนยากไร้เข็ญใจ๋ เป๋นคนเล่งโง่อะ มีความหิว โรคหิวเป๋นโรคอย่างยิ่ง ความหิวเป๋นโรคอย่างยิ่งนะ กำว่าหิวกระหาย หิวข้าวหิวน้ำเนี่ยนะ ศรัทธา มันใจ๋หิ่นใจ๋ป๊อดเนาะ กั๋นเวลามันหิวอี้นะ ขอกิ๋นข้าวมันอิ่มต๊องก่อน ค่อยว่ากั๋นนะ เรื่องหยังต่างๆ เอาไว้ก่อน เอากองทัพเดินด้วยท้อง กิ๋นข้าวไว้ก่อนนี่นะ คือมีอยู่วันนึ่งเนาะ มีมาวันนึ่งนี่ก็พระพุทธเจ้า เปิ้นทรงเล็งหันอุบาสก อุปนิสัยของคนขัดสนคนนึ่ง คนขัดสนก็คือบ่ปอมีกิ๋น แต่เปิ้นเล่งโง่นะ คนขัดสนผู้นี้ก็อยู่ในเมืองอารวี นี่ พระพุทธเจ้าก็จึงปาพระภิกษุ 500 ต๋นเนาะ เปิ้นจะไปบิณฑบาต 500 องค์นี่เสด็จไปเมืองอารวี จาวบ้านจาวเมืองอารวีก็ปรากฏว่าได้กราบทูลนิมนต์ พระพุทธเจ้าพร้อมด้วยพระสงฆ์ 500 รูปนี่นะ บิณฑบาต โอ้ คนก็มานักมาหลาย 500 ต๋นนี่ แล้วก็เสวยข้าว คือมันหมายความว่าฉันเจ๊าแล้วนะ แต่ว่าในขณะนั้นนี่ พระพุทธเจ้าเปิ้นเล็งข่ายพยาน โอ้ อันคุณขัดสนนี่เปิ้นจะมาฟังธรรม แต่ปรากฏว่าคุณขัดสนคนนี้นะ ยากไร้เข็ญใจ๋เนี่ย เปิ้นเล็งโง่ดู เปิ้นได้ยินว่าพระพุทธเจ้าเปิ้นจะเสด็จมา ก็อยากจะไปฟังธรรมกับเปิ้นวะนะ อยากจะไปฟังน้ำฟังธรรมจากพระพุทธเจ้ากับเปิ้น แต่เผอิญโควิดอะ บ่ใจ้โควิดเด้อ บ่ได้ตุ๊กอะ โคก็คือโง่เปิ้นหายอะ โง่เปิ้นหายไปโตนึ่งวะ โคก็คือโง่น่ะหลวงเด้อ บ่ใจ้วิดนะ โง่เปิ้นหายไปโตนึ่ง เปิ้นคนเลี้ยงโง่หรอ ฮับจ้างเลี้ยงโง่ไปอะกะ เขาก็จึงออกไปติดต๋ามหาโง่ตั้งแต่เจ๊าตรู่ ไปเซาะหาเนี่ย เอ๊ะ มันไปขาบอยู่ตี้ไหน โง่ตัวเนี่ย เวลานั้นพระพุทธเจ้าเปิ้นเสวยฉันข้าวเป๋นตี้เรียบร้อย ก็บ่แสดงธรรมตวยนะ เปิ้นฮู้นะ เปิ้นฮู้โดยวิธีญาณของเปิ้นนะ ก็นั่ง ทรงนั่งนิ่งอยู่ด้วยเนี่ย คนตังหลายว่า เอ๊ะ อันยาปู่จ๋ารย์ไปไหนอะ ปู่จ๋ารย์ก็เยี่ยมอาราธนาศีล อาราธนาธรรมอะ เปิ้นจะฟังธรรมอะ ไอ้น่ะ พระพุทธเจ้าเปิ้นก็รอคนไร้เข็ญใจ๋คนนั้นเนาะ เปิ้นได้โง่ เปิ้นไปเซาะหาโง่ ทรงดำริว่า เฮาเดินตางมาตั้งแต่ได้อยู่เถิง 30 โยชน์แล้วนะ เปื้อจะมาแสดงธรรมโปรดบุรุษนั้นหื้อฟังนะ แต่เปิ้นเดินตางมาบ่เถิงเตื้อ เปิ้นลำเปิงในใจ๋นะ เมื่อเขามาเถิงแล้วจึงแสดงธรรมเนี่ย อย่า คนขัดสนมาเถิงพอดี เปิ้นก็เตสน์น้ำเตสน์ธรรม แสดงธรรมไปกั๋นเนาะ ฝ่ายบุรุษนั้นต๋ามหาโง่ได้แล้วก็รีบกลับมาเฝ้าพระพุทธเจ้า ทั้งก่ำลังเวลานั้นก่ำลังหิวอะนะ ต๊องมันหิวเนี่ยเนาะ ใค่อยากกิ๋นข้าวก็ โอ้ ข้าวงายก็บ่ได้กิ๋นเนี่ย ไปเซาะหาโง่ได้แต่เจ๊า โง่มันหายไอ้เนาะ ได้โง่มาแล้วมามัดเข้าคอก แต่ไปฟังฟ้าว มีหยังกิ๋นสักอย่างเนาะ ต๊องเป่านี่ ต๊องเต็มหมด เปี้ยมยา เปี้ยมจ่า เปี้ยมจ่ามันจะมีหยังดู พระพุทธเจ้าก็ได้ตรัสสั่งหื้อคนเลี้ยง คนนั้น แต่แม่ครัวพ่อครัวเนาะ บอกสั่งหื้อเอาข้าวมา เอามาหื้อบุรุษยากไร้เข็ญใจ๋คนนั้นก่อน หื้อเปิ้นกิ๋นข้าวไว้ก่อนนะกะ ปอบุรุษนั้นได้กิ๋นข้าวอิ่มหนำสำราญแล้วอี้บ่ ไอ้เนาะ พระพุทธเจ้าก็ทรงแสดงพระธรรมเทศนา เตสน์น้ำเตสน์ธรรมไปเถิงคนตังปวงหลงหลายเนาะ มาท่องพระ มาฟังเตสน์ฟังธรรม บุรุษนั้นก็เพราะว่าได้สำเร็จโสดาปัตติผล แน่ เนี่ย กั๋นต๊องอิ่มนะ มันหิวนะ มันเถิงใค่ได้ใค่มีเนี่ย ขอมันกิ๋นข้าวไว้ก่อนนี่นะเนาะ ต่อมาพระภิกษุตังหลายก็มาสนทนากั๋นว่า เอ๊ะ พระพุทธเจ้านี่บ่เกยสั่งหื้อจาวบ้านจัดอาหารมาเลี้ยงคนสักเตื้อเลยนะ บ่มีสักกำเตื้อเนาะ อี้นะ ตุ๊เจ้าตังหลายก็มาโจทนากั๋นนี่กะเนาะ พระพุทธเจ้าก็เลยตรัส ถูกแล้ว ภิกษุตังหลาย ดูราภิกขุตังหลาย ถูกแล้ว บ่เกย แต่ว่าเพราะบุรุษผู้นี้เปิ้นหิวเกินไปนะ เปิ้นหิวเกินไป เขาได้เตียวไปหาโคแต่เจ๊าตรู่แล้วนะ เมื่อหิวเกินไป เถิงว่าพระพุทธเจ้าจะแสดงธรรมลึกซึ้งปานใดก็ต๋าม ก็บ่ฮู้แจ้งเนาะ ก็บ่อาจฮู้แจ้งได้ เพราะว่าอันหยัง เพราะโลกเช่นกับความหิวบ่มี แน่ ความหิวนั้นเป็นโรคอย่างยิ่ง นี่ ศรัทธาเนาะ สังขารตังหลายทุกอย่าง เนี่ย เปิ้นว่า สังขารตังหลายทุกอย่างเนี่ย สังขารเป็นทุกข์อย่างยิ่ง นิพพานเป็นสุขอย่างเยี่ยม ดังนี้เนี่ย เรื่องนี้เปิ้นก็เป๋นเรื่องตี้จริงหันว่า บ่ว่าคนหรือว่าสัตว์ก็ต๋ามเน่อแม่หลวงเน่อ เมื่อหิวมาแล้วนะ ก็บ่ได้ทำอะหยังหื้อสำเร็จสักเตื้อนะ จึงจัดหื้อมีความหิวเป๋นโรคอย่างยิ่ง จบ ศรัทธาญาติโยม บ่ยาวสักเตื้อ ความหิวเนี่ยนะ ศรัทธาญาติโยมตังหลาย หลวงเอ๋ยได้ฟัง กู่กองลำพันธ์อะ เขากองน้อยข้าแม่นะ มันหิวมาเนี่ย มันตึงบ่เอาหยังสักอย่างอะ ต๊องมันอิ่มก่อนก็อู้กั๋นนะ เรื่องก๊าเรื่องขายก็ว่าก่อนเอ้ยนะ ก่อนนั้นตุ๊ลุงไปซื้ออาหาร ซื้อหยังในบ้านนะ ตังเฮือนก็ถ่าเนาะ ไปจับใส่เปิ้นกิ๋นข้าวอะ เออ ตี้เปิ้นขายโคนะ เดี๋ยวก่อน กิ๋นข้าวอิ่มแล้วก่อน ข้านลุกไปหลายโต ได้นั่งถ่าเหมือนกั๋น เปิ้นเอาใจ๋หลวงว่าเด้อ เออ แต่ตางเฮาก็มาฟ้าวไปฟ้าว เอาละเนาะ ศรัทธาญาติโยมตังหลาย ตุ๊ลุงตั้งธรรมไว้ละนะ จะเตสน์น้ำอานิสงส์ตานหาคุณตี้ล่วงลับดับขันธ์ไป ก็วันนี้วันศีลตวยนะ ฟังน้ำฟังธรรมไปก็หลับไปก็ได้เนาะ โดยเจตนาตี้ตุ๊ลุงก็มีความฮู้จักมาคุ้นกับตุ๊ปี้หนุ่ย ตุ๊ปี้หนุ่ยนั้นใจ้หนุ่มนะ ตุ๊ปี้หนุ่ยนี่เปิ้นจื้ออาทิตย์ อนาลโย อายุได้ 50 ปี๋ พรรษา 8 นะ เปิ้นเป๋นลูกของป้ออาจ๋ารย์ป้อหนานชัย เทพประชุมนะ ป้อหนานเปิ้นก็เป๋นมัคนายกอยู่ตี้วัดบ้านเลินทรายทอง เป๋นเจ็ดหมื่น เปิ้นก็เป๋นโฆษกะเหมือนกั๋นนะ ไปปะกั๋นตี้วัดพระบาทก็หลายเติมก่อนนะ แต่ว่านี่กั๋นเนาะ พระครูรัตนสิริวัฒน์เปิ้นก็โทรมา โอ้ ขอตุ๊ลุงมาจ้วยก๋านจ้วยงานเน่อ ตุ๊ปี้เอ ครูบาบุญธรรม โอ้ ปรากฏว่ามันแตดกั๋นนะ เสียดายแต๊กะ มันแตดกั๋นตี้วัดไร่พัฒนาราม หนองผำ เปิ้นตั้งธรรมโลงไว้กะ ต๋อนนี้ก็ไปจ้วยเปิ้นกู้ปี๋ กู้ปี๋ แต่ว่าอันนี้เปิ้นจัดห่างมาเมินแล้วเนาะ แต่ว่าความต๋ายนี่ ถ้าว่ามีก๋านต๋ายขึ้นปุ๊บไว้นะ หมู่บ้านเฮาเป๋นเจ้าภาพทันทีอะเนาะ ฉะนั้นก็จะถือโอกาสตี้ว่าในความคุ้นเคยกั๋นกับตุ๊ปี้อาทิตย์ อนาลโยนี่นะ เวลาตุ๊ลุงไปจ้วยงานตังหลายปิ้งตังบ้านทรายทอง ตังวัดบ้านเลินทรายทองกั๋นเนี่ย เปิ้นต้อนฮับด้วยน้ำชากาแฟเป๋นอย่างดีอะนะ โอ้ ขอยกเอากุศลส่วนบุญตานธรรมเตสนานี่ ติดต๋ามไปหาจิตตะดวงวิญญาณอันบริสุทธิ์ของต้านพระอาจ๋ารย์อาทิตย์ อนาลโย ตุ๊ปี้หนุ่ยเนาะ แม้นว่าจะไปสิงสถิตอยู่สวรรค์วิมานจั๊นใดก็ต๋าม ขอได้มาปะตาโมทนาใหม่เนาะ หมู่เฮาเจ้าข้าตังหลายก็เป๋นเจ้าภาพตวยกั๋นหมดเนาะ นะ ตุ๊ลุงจะเตสน์อุทิศบุญกุศลไปหาเนาะ แล้วตั้งธรรมมาแล้ว ฟังน้ำฟังธรรมเดี๋ยวมาว่ากั๋นเนาะ ศรัทธาเนาะ ฟังน้ำฟังธรรมก่อน อ้าว ตั้งนะโม ปู่จ๋ารย์ ปู่จ๋ารย์เมื่อนา ปู่จ๋ารย์ ปู่หนานอ้ายอะ อาราธนาก็ได้ ไปเอาว่าธรรมไปเลย นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิมังธัมมะเตสะนัง สัตถาสะวัตถิยัง วิหะรันโต อะรัมภะกะเถสิ สาธะโว ดูราสัปปุริสะตังหลาย ตังหญิงจายหนุ่มเฒ่า อันปากั๋นเข้ามาสู่สถาน เปื้อกระตำก๋านบุญตานหยาดน้ำอุทิศพร่ำไปหายังผู้มรณะม้วยมอด ขอบุญอันนี้ไปรอดเลี้ยววาย ดังเฮาจักไขบอกเล่าต๋ามนักปราชญ์เจ้าหากเตสนามาบัดนี้แลนาศรัทธา อันว่าสัพพัญญูพระพุทธเจ้าต๋นเป๋นปิ่นเกล้าติโลกาจารย์ พงสำราญยังจอดอยู่ในยอดอารามนะ อันเหลืองงามบ่ผ่อนอยู่นอกบ่อนเมืองสาวัตถี พระมุนีต๋นผ่านแผ้ว ก็ผาลบแล้วยังพราหมณ์อันมาถามหื้อเป๋นเหตุ พระจึงเตสน์เตสนา ยังคาถาอันนี้ว่า ยังกิญจารัมมะนัง กัตวา ตัจจาตะนามาจารี ดังนี้กิละดังได้ยินมา ยังมีพราหมณาผู้หนึ่งไซร้อยู่นอกเมืองใหญ่สาวัตถี ไตรปุรีเมืองกว้าง มีจื้ออ้างว่าจานุโสนี เข้าของมีนักโสด 80 โกฏิเป๋นหมาย มีใจ๋ผายแผ่กว้าง โฮมก่อสร้างตางตาน คือหื้อภิกขาหารใส่บาตรแก่เจ้าศีลสะอาดบุญมาก ตานแก่คนยากเข็ญใจ๋ คนยากไร้อนาถา ตังญาติกาป้อแม่มิตรเกี่ยวแก่สหาย อันจุติต๋ายไปสู่โลกหน้า ละคาบกว่าเป๋นผี อันเศรษฐีผู้ใหญ่มีใจ๋ใฝ่คะเนงหายังหมู่วงศาปี้น้อง อันต๋ายจากห้องเมืองคนก็มีหั้นแลนา เอตัมปันนะ รัตติง ยังมีในคืนนึ่ง ไสพราหมณ์ผู้ใหญ่บุญนานอนไสยามาม้อยในปราสาทซอยใสสี ยามระวายตรีค่อนรุ่ง ต้านพราหมณ์ก็มากึ๊ดคุงไปมา กะเนงหาพับแผ่ยังป้อแม่ญาติกา อันมรณาต๋ายจากลาลาพรากเป๋นผี ว่าพ่องก็ได้กระตำดีไว้ก่อน เตี้ยงบ่ห่อนถอยจ๊า กันว่าเขาพรากหน้าต๋ายไป ย่อมจักได้ไปเกิดจั๊นฟ้าเลิศปายบนนะ ป้องกระตำต๋นบ่ดี เป๋นมิจฉาทิฏฐิใจ๋หยาบ มักกระตำบาปเหลือหลาย กันว่าเขาต๋ายมวยม้าง อันว่าบาปอันเขาได้สร้างก็จักส่งอยู่ หื้อได้เมือสู่อบาย จักมีอันใดหมายจะหมายจ้วยกำ หื้อได้ล่วงล้ำตางผ่านเล่า หื้อต้านไปหายังสรรพสัตว์ต๋าน้อยใหญ่ จักรอดได้ไขว้สันใด หื้อต้านไปหลายหลาก ลือบุญนั้นหากสูญหาย ต้านหื้อแก่คนต๋ายนั้นไส้ เขาจักได้หรือจา พราหมณ์ก็มาสังก๋าในใจ๋กั๋น อาทิตย์ใสแจ้งส่องไปต๋ามจ่องโลกา พราหมณ์ก็มาจ๋าบอกกล่าวไขขันข่าวปันหมาย คนญิงจายข้าใจ๊หาดอกไม้ดวงบานนะ พร้อมตังภิกขาหารข้าวน้ำวัตถุพร่ำปัจจัยแล้ว ก็ปากั๋นไปมวลหมู่เข้าไปสู่วิหาร ตี้พระทรงญาณยังจอด ก็ไหว้พระต๋นยอดสามตี้ แล้วถามพระมุนีต๋นยอดซอย ด้วยกำจื้นจ้อยปิยาว่า ภันเต ภควา ข้าแด่พระพุทธเจ้า ข้านี้เล่าก็มาสังกา ว่าสัพเพสัตตามวลหมู่อันต๋ายไปสู่โลกหน้า จุมปู่ปาวงศา กระตำบุญไปหาผู้ม้วยมอด บุญจักรอดสันใด หรือต้านไปนั้นเล่า ได้สูญเปล่าดอมดาย บุญนั้นหายกว่าจ้อย ขอพระยอดซอยบุญนาเตสนากล่าวแก้ หื้อหายแก่สงสัยแด่เต๊อะ อัตถะโข ภควา เตสัง วจนัง สุตวา ในกาละนั้นไส้ พระตี้ไหว้ต๋นงาม กันว่าพราหมณ์ผู้เฒ่ามาต้านเล่า ปู๋จาพระเต พระสัตถาต๋นผ่องผ่านแผ้ว ก็มาไขขะอุบแก้วเตสนากล่าวเป๋นคาถาว่า อัฏฐาสิเม อากาสิเม ญาติมิตตาสขาจะเม เปตานัง ทักขิณัง ตัจจา ปุพเพ กตมนุสสารัง ดังนี้ ดูราต้านพราหมณ์ผู้ใหญ่ มีใจ๋ใฝ่กะนิงหา ยังญาติกาปี้น้อง อันต๋ายจากห้องเมืองคนนะ บุญกุศลหลายแล อันป้อแม่ญาติกาตานไปหาผู้ต๋าย จักผันผายไปรอด ผู้ม้วยมอดมรณา ต้องกติกาสามสิ่ง จึงอุดมยิ่งกุศล คือตานหื้อแก่ต๋นหน่อเนา ภิกขุเจ้าผู้มีเปียรกับตังสามเณรใหญ่น้อย ตี้มีศีลจ่องห้อยบ่หนี ตานแล้วยินดีหลายแล อุทิศแผ่ไปหาผู้ต๋าย บุญตังหลายก็จักได้ไปรอดไปจุจอดผันผาย กั๋นว่าผู้ต๋ายฮู้แล้ว ก็มีใจ๋ผ่องแผ้วโมทนาบุญ บ่ไกลกาหลีกลี้หายไปตี้ตางใด เตี้ยงจักได้ไปโยกย้ายออกจากค่ายตี้ผาน ปารมีญาณล้ำเลิศ จักได้ไปเกิดจั๊นฟ้า บุญแก่กล้านำไป ก็จักได้ไปเกิดจั๊นฟ้าเลิศเมืองสวรรค์นั้นแลนา สัพเพเปตา อันว่าเปรตนานามวลหมู่ ยามเมื่อเขาอยู่เมืองคน กระทำต๋นบ่ดี กายกรรมมีบ่จอบ วจีกรรมด่าตอบ ล่วงร้าย มโนกรรมร้าย ใจ๋หยาบบ่สุภาพต๋ามธรรม บ่มีศีลจ๋ำกับต๋น บุญกุศลน้อยใหญ่บ่ห่อนได้ กระทำเตียวตางดำจะใจ๋ ก็จักได้ไปสู่เสวยกรรมอยู่ต๋ามมี กรรมเวรนี้เสี้ยงขาด บุญกุศลจึงจักมาปาดตอดต๋าม ก็จักได้นำคืนสู่ในตี้อยู่สถาน ได้สำราญจื้นจ้อย ต๋าบอดต่ำก้อย เครื่องขีของได้มีมวลหมู่ อันมีอยู่โลกา คนมรณากล้าพราก ก็บ่อาจจักลากต๋ามตวยไป เว้นไว้แต่โมทนาไม้หยาดน้ำ กันบุญเขามีมากล้ำเหลือหลาย ก็จักได้ผันผายไปเกิดจั๊นฟ้าเลิศปายบนนะ หรือว่านำเอาต๋นไปสู่ในตี้อยู่เนรปาน ดังนิทานกล่าวจี้มีดังนี้ ดาฟังบัดนี้แด่เตอ อทิเตกาเล ในกาละแต่ก่อนนับบ่ผ่อนแสนปี๋ มีกหบดีผู้นึ่งไซร้ บ้านอยู่ใก้เมืองราชคฤห์ปุรี กหบดีผู้นี้เล่า ก็มีลูกเต้าจายเดียวใจ๋ มันเหลียวกล้าหยาบ มักกระทำบาปเหลือหลาย กันว่ามันต๋ายเจียนจากลาระพราก เป๋นผีกรรมบ่ดีสร้างไว้ ก็ไปตกเอาไหม้ในอบาย ก็มาเป๋นตุ๊กข์หลายไหม้มาด บ่อยู่บ่ขาดนำนา ส่วนปิต๋าป้อเจ้า ก็มายินโศกเศร้าอาลัย น้ำต๋าไหลอาบย้อย ย้อนว่าฮักลูกน้อยปุตตา อยู่ต่อมาวันนึ่งเล่า ความโศกเศร้าหาหมายหาย ก็มาขงขวายตกแต่งยังเครื่องปิ่มแปงไตยตาน อัฐบริขารเครื่องอาจ แล้วอาราธนา พระมหาสารีบุตรหน่อเนา กับตังภิกขุเจ้าตังหลาย แล้วก็มาถวายข้าวน้ำวัตถุพร่ำต๋ามมี แล้วอุทิศบุญศรีไปหายังสรรพสัตตามวลหมู่อันสถิตอยู่ถ้วนหน้า กู้แหล่งราชฐาน แล้วก็มาส่วนบุญตานไปหายังปุตตาลูกเต้า ก็มีหั้นแลนา อัฏฐะ ในกาละนั้นไซร้ ก็ยังมีเตปะไตรต๋นผู้นึ่ง อายุเขาดับขันธ์ ผ่อผิวพรรณตั๋วเก่า ดูหม่นเศร้าเสียสีสัน ยามมีก็ฮู้ใค่ว่าจักใก้ไกลกล้ามรณะ กล้อยกลาด จีวิตขาดต๋ายไป จึงเหลียวไหว้ก้มเกล้าขาบไหว้เล่าวันต๋า ในกาละนั้นนา กหบดี ได้แผ่บุญสีไปหายังสัพเพสัตตามวลหมู่ถ้วนหน้ากู้ตั๋วต๋น บุญกุศลสุดยอดก็ได้ไปรอดเตปะไตรลวดยั้งไว้บ่ต๋าย แล้วกลับก๋ายจมจื้นปีติตื่นมนัสสา ก็ไขวาจาโมทนาว่าสาธุ สาธุ สาธุสามตี้ กุศลมีผ่องแผ้ว กันว่ากากาดแก้วพายพัน บ่ดับขันธ์กล้าพรากจีวิตจากเสียต๋น ด้วยบุญกุศลนั้นไส้ เตปะไตรบุญนำก็ได้นำเอาข่าวไปบอกข่าวไขขาน เอาบุญตานตังหลายไปกฎหมายกล่าวอู้ หื้อลูกกหบดีฮู้ต๋ามลายแลนา โสตังสัตวา ในกาละบัดนั้นไส้ กันว่าเตปะไตรบุญนาไขกิริยาบอกกล่าว เพศต๋นนั้นได้ฟังข่าวกิริยาก็กล่าวกำโมทนาโอกาส เพศต๋นนั้นก็มาก้อยกาดจากอบาย ได้กลับก๋ายไปเกิดในจั๊นฟ้าเลิศเมืองสวรรค์ก็มีหั้นแลนา อะยัญจะโข ทักขิณาทินนา สังคัมหิ สุปะติฏฐิตา ทีฆะรัตตัง หิตายะ สะทานะโส อุปะกัปปะติ ดูราต้านพราหมณ์ผู้ใหญ่ มีใจ๋ใฝ่คุณายังหมู่วงศา ป้อแม่มิตรเกี่ยวแก่สหายคาม อันอนิจจกรรมลาพราก ใค่หื้อเขาได้ป๊นจากตี้ผาน จุ่งมีใจ๋จื้นเจยบานเลื่อมใส ตกแต่งยังปัจจัยตังสี่ แป๋งใจ๋คลี่เจยบาน นำมีอาหารข้าวน้ำวัตถุพร่ำนานา แล้วก็นำมายอถวายภิกขุตังหลายน้อยใหญ่ ด้วยต๋ามใจ๋ใฝ่ศรัทธา แล้วอุทิศบุญไปหาผู้ต๋าย เป๋นกุณหลายมากกว้าง บ่อาจอ้างใค่จะไข ก็บ่มีสิ่งใดเปียบได้แลนา เมื่อนั้นพราหมณ์ผู้ใหญ่ผู้เฒ่า ฟังพราหมณ์ ฟังพระเจ้าไขจาแก้ปัญหาหลายแล ก็หายแก่สังกา โสมนัสสาจมจื้น ปีติตื่นเจยบาน ก็นมัสการก้มเกล้าลาพระพุทธเจ้าคืนสู่ยังตี้อยู่แห่งต๋น ก็มีวันนั้นแลนา บัดนี้นา หมายมีศรัทธาหมู่เฮาเจ้าข้าตังหลาย ก็มีจิตเจตนาดีมากกว้าง มาปากั๋นก่อสร้างตางบุญ เปื้อจักอุทิศหนุนไปหาผู้ต๋าย ลอนว่าได้วางจิตใจ๋อารมณ์อาลัยไปบ่จ้าง ได้ไปตกต้องหว่างจตุรอบาย ได้ตกตุ๊กข์หลายไม่เอา ก็ขอผละบุญอันนี้เล่า จงไปยกพราก ย้ายพรากหื้อได้ป๊นจากตางตี้ผาน ได้สุขสำราญล้ำเลิศปา หื้อเมือเกิดเมืองสวรรค์ หรือผละบุญตันต๋นผู้ต๋ายมีมาก ได้ไปเสวยสุขอยู่ในภาคเมืองบน ก็ขอบุญกุศลนี้เล่าไปเติมเข้าจูหนุนได้ หื้อได้สุขปันปูนเลิศแล้ว ในเวียงแก้วยอดมหาเนรปาน บ่อย่าจะแลนา นิฏฐิตากิริยาอันกล่าวยัง ธรรมอานิสงส์ก๋านกระตำบุญไปหาผู้ล่วงลับดับขันธ์ ก็บังคมสมเร็จเสด็จแล้วเต้านี้ก่อนแล สาธุ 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 เอาแล้ว ศรัทธาญาติโยมตังหลาย ฟังพระธรรมเตสนา อานิสงส์ของตานทำบุญหาคนต๋ายล่วงลับดับขันธ์ไปก็จบลงไปเนาะ วันนี้โดยมีอาตมาภาพเป๋นเก๊า พร้อมกับคณะศรัทธาตังหลายเนาะ คืนแฟนคลับ คืนสีขาวตึงหมดอะ ตึงหลวงตึงหลาย แป๋งจิตแป๋งใจ๋ ส่งอธิษฐานจิตแผ่ไปหาจิตดวงวิญญาณของท่านพระอาทิตย์ อนาลโย ตุ๊ปี้หนุ่ยเนาะ อายุ 50 ปี๋ พรรษา 8 เปิ้นได้ละสังขารไปนะ เปิ้นเป๋นพระลูกวัดอยู่ตี้วัดบ้านเลินทรายทองเนาะ ต๋ำบลบ้านเลิน อำเภอป่าซาง จังหวัดละปูนนะ วันตี้ 4 นั้นเปิ้นก็วันติ๊ดจะได้ประชุมเพลิงศพกั๋นต่อไปนะ วันนี้ตุ๊ลุงก็เลยเตทำออนไลน์กั๋นเนาะ ส่งกระแสจิตไปหาตังตุ๊ปี้หนุ่ยนะเนาะ โดยมีครูบาบุญธรรม สุมังคโล เจ้าอาวาสวัดบ้านเลินทรายทอง แล้วก็เมตตาธรรมอาจารย์ท่านพระครูรัตนสิริวัฒน์ ตุ๊ปี้เอ เปิ้นเป๋นเจ้าคณะต๋ำบลบ้านเลิน วัดต้นแก้วอธิวรารามนะ เอา ศรัทธาญาติโยมหลาย เอาปอนนี่ก่อนเนาะ เอาปอนหลวงหลายก่อนเนาะ ยะถา วาริวหา ปูรา ปาริปูเรนติ สาคะลัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา โส ยะติ ธัมโม จะ อะยัง นิทัสสิโต เปตานะ ปูชา จะ กะตา อุฬารา พะลัญจะ ภิกขุนะมะนุปปะทินัง ตุมเหหิ ปุญญัง ปะสุตัง อะนะปะกันติ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ เอา ขอบุญนี่ไปฮอดไปเถิงเน่อ ไปสู่สัมปรายภพเน่อ ตุ๊ปี้หนุ่ยเน่อ อ่ะ จบลงไป ศรัทธาญาติโยมตังหลายเนาะ เยียะรายก๋านตุ๊ลุงก็มีสะปะไปจะเนี้ยนะ ศรัทธา มีเตสน์น้ำเตสน์ธรรมไปพ่องสังพ่อง พูกตุ๊ลุงก็เอามาเตสน์อยู่นะ พูกก็มาอยู่ พูกก็เป๋นวันศุกร์ ศุกร์เอาเหล้า เสาร์เอาหน่วย วันนี้เป๋นวันพฤหัส วันศีลตวย ไปวัดไปวากั๋นเน่อ ศรัทธาเนาะ วัดวาอาราม โอ้ วัดยามแล้งตวย ก็ไปว่าไปแล้งน้ำใจ๋ ไปแล้งน้ำใจ๋กั๋นนะ ศรัทธาเนาะ เอาอันนี้มาไว้ก่อนเนาะ แหม บางคนว่า เอ๊ะ ตุ๊ ปัจจัยตังสี่นี่มันมีหยังพ่องไอ้น่ะ ปัจจัยสี่มันก็มีหยัง เปิ้นว่า เครื่องไทยทานถวายพระภิกษุสงฆ์เนี่ย เปิ้นว่าไทยธรรม คือจะตานของสงฆ์เนี่ย แม้ว่าเป๋นข้าวป๋าอาหารหยังก็ต๋าม อาหารมังสาสิบนี่เปิ้นก็บ่หื้อฉันนะ มีหยังพ่องตุ๊เจ้า ตี้ตุ๊เจ้าฉันบ่ได้อะ จีนหยังพ่อง มังสาสิบนะ เปิ้นว่าฉันบ่ได้ ถวายพระภิกษุสงฆ์บ่ได้ มีหยัง เนื้อมนุษย์นี่ เนื้อมนุษย์นี่เปิ้นก็ห้ามกิ๋น เนื้อจ๊าง นึ่งเนื้อมนุษย์ สองเนื้อจ๊าง สามเนื้อหมา ว่าดูสุนัขะ สี่เนื้อสุนัข มีสองเตื้อ เนื้อหมา หมากับสุนัขอันเดียวกั๋นนะกะเนาะ นี่เปิ้นเขียนว่า สามเนื้อหมา สี่เนื้อสุนัข อ่ะ ปี้กับน้องเนาะ ห้าเนื้องู งูสิงนี่ก็ฉันบ่ได้เนาะ ห้าเนื้องู หกเนื้อราชสีห์สิงโตนี่นะ บ่ได้ เจ็ดเนื้อเสือโคร่ง แปดเนื้อเสือเหลือง เก้าเนื้อเสือดาว 10 เนื้อหมีนี่เอาบ่ได้เนาะ อันนี้เอามาเสริมได้นะ ศรัทธาเนาะ อ่ะ ต่อไปก็คือไทยธรรม ไทยธรรมหรือว่าวัตถุสิ่งของต่างๆ ตี้เฮาตี้จะสมควรถวายพระภิกษุ พระภิกษุสงฆ์ เปื้อไว้บริโภคใจ๊สอย โดยบ่ขัดแก่พระวินัย ปกติหมายถึงปัจจัยสี่ ปัจจัยสี่กล่าวคือเป๋นเครื่องเลี้ยงชีวิตสี่อย่างก็ได้แก่ นึ่ง จีวร บิณฑบาต เสนาสนะ คีลานเภสัช สี่อย่างนี้นะ นึ่ง จีวรนี่ก็เครื่องนุ่งห่มเนาะ เครื่องนุ่งห่มเปื้อกั๋นความหนาว ความฮ้อน แล้วก็เหลิบยุง แล้วก็ใจ๊ปกปิดนะ สิ่งตี้น่าละอายตวย นี่ข้อนึ่งนะ จีวรนี่นะ สอง บิณฑบาตนะ บิณฑบาตนี่ก็ใจ๊บริโภคอะนะ เปื้อบรรเทาความหิวกระหาย หื้อมีก๋ำลังปอตี้จะได้ประพฤติปฏิบัติพรหมจรรย์ต่อไป ข้อตี้สามลง เสนาสนะนี่แปลว่าหยังไหมลง ใผตอบได้ เสนาสนะ เสนาสนะนี่ก็ใจ๊สอย เป๋นว่าใจ๊อยู่อาศัยนะ เครื่องใจ๊อยู่อาศัย เปื้อป้องกั๋นความหนาว ความฮ้อน แล้วก็เหลิบยุง ตลอดเถิงความแปรปรวนของฤดูกาล ฝนตกกาเอ้ยนะ ทั้งใจ๊ตี้ แปลว่าทั้งใจ๊เป๋นตี้พักผ่อนตวยนะ เสนาสนะนี่นะ อย่างเฮาไปเข้ากรรมเนี่ย เปิ้นถวายตูบนี่ เปิ้นก็เป๋นเสนาสนะเนี่ย โดยศรัทธาเนาะ เปิ้นแป๋งกุฏินี่ก็เสนาสนะนะ ตี้อยู่ตี้อาศัย สี่ คีลานเภสัช อันนี้ก็ใจ๊ฮักษาโรคเนาะ เป๋นยุกเป๋นยาเนี่ย คีลานปัจจัย คีลานเภสัช เภสัชก็คือยานะ เปื้อป้องกั๋นรักษาทุกขเวทนาตี้เกิดขึ้นจากความเจ็บไข้ได้พยาธิมาเบียดเบียน นี่ อันนี้นะ ฉะนั้นก็ศรัทธาญาติโยมเปิ้นก็บอกว่า อย่างว่าเครื่องนุ่งห่มนี่ก็เหมือนกั๋นเนาะ เปิ้นบอกว่าบ่หื้อเอาเครื่องนุ่งห่มตี้บ่ใจ้เป๋น ตี้มันเป๋นผ้า แต่ว่ามันบ่มีสีสันฉูดฉาดนะ บาดต๋า บ่หรูหรา หรือว่ามีราคาสูงเกินไปนะ ผ้านี่ ชุดของผ้าเหลืองนี่นะ มันก็มีระดับเหมือนกั๋นนะศรัทธา อย่างนั้นบางชุดนะ เป๋นหิ้มหมื่นก็มีนะศรัทธา นะ 7-8 ปันก็มีอะ ตุ๊ลุงก็นุ่งผ้าน้ำแป้งอยู่บางแค่นี้ ผ้าบาง อ้าว แล้วก็อาหารเนาะ สอง อาหาร อาหารเครื่องขบฉันนี่ก็ทั้งของหวาน ทั้งของคาว ตลอดเถิงเครื่องดื่มนานาชนิด ยกเว้นเครื่องดื่มตี้มันเป๋นของสุรามึนเมานี่บ่ได้ เมรัยนี่นะ ยาเสพติดทุกอย่างหื้อโต้ษทุกชนิดนี่ แล้วก็สาม เครื่องอุปกรณ์ตี้อยู่อาศัย ตลอดจ๋นเถิงเครื่องใจ๊ไม้สอยตี้จ๋ำเป๋นต่างๆ ได้แก่ ตู้ เตียง โต๊ะ เก้าอี้ ตี้นอน เสื่อ หมอน มุ้ง พรม ดอกไม้ ธูปเทียน นี่เป๋นปัจจัยนะ เป๋นปัจจัยก็คือวงเล็บเงิน นี่ สตางค์นี่นะ รวมเถิงเครื่องชำระล้างร่างกาย เครื่องนุ่งห่มหื้อสะอาด ถูกสุขลักษณะนะ เช่น สบู่ถูโต แปรงสีฟัน กระดาษเช็ดปาก ผงซักฟอก อย่างนี้เป๋นต้น แน่ อันนี้นะ เครื่องอุปกรณ์ต่างๆ นี่นะ ถวายได้ อันนี้นะ ศรัทธา บ่มีผิด ข้อตี้สี่ เปิ้นว่ายาฮักษาโรคนี่นะ อโรคยาปรมาลาภา ยาฮักษาโรคนี่ก็คือเครื่องบำบัดเนาะ เครื่องบำบัดความป่วยไข้เจ็บ ปิ๋นเย็นอุ่นนี่นะ มันสบายมา เฮาก็มีเภสัช หรือว่ายุกยา เวชภัณฑ์ยา เปิ้นเรียกว่าตลอดจ๋นเภสัชห้าอย่าง มีหยังพ่อง เภสัชห้าอย่าง เปิ้นว่ามีเนยใส เนยข้น น้ำมัน มีน้ำผึ้ง น้ำอ้อย น้ำตาล นี่ จบ ศรัทธาญาติโยม อันนี้ปัจจัยสี่เนาะ เอามาเล่าสู่จู้กั๋นฟังนะ แล้วก็ตุ๊เจ้าเปิ้นห้ามฉันมังสาสิบตี้ประกาศไป เอานี่มาว่าแถมกำนึ่งก่อน ศรัทธาญาติโยมตังหลาย เวลาตุ๊ลุงบ่เลอะนะ เอาจะเอาหยังมาว่ากำนี่นะ เอานี่มาว่ากำก่อน ศรัทธา ติ๊กไว้แล้ว ติ๊กไว้แล้วก็คือ อัน ติ๊กไว้แล้ว เอาเรื่องของขมก่อนเนาะ เปิ้นว่าหวานเป๋นลุม ขมเป๋นยา อย่างตี้มันขมขนาดนะ ฟ้าทะลายโจร จุ่มจาลิง หมู่นี้มันเป๋นสรรพคุณ เป๋นตังยาเนาะ ศรัทธาเนาะ นะ ของหยังก็ต๋ามหวานนำไปกิ๋นก็บ่ค่อยได้นะ ศรัทธาไปกิ๋นหวานนำไปเนาะ ขมนี่เป๋นยานะ หวานเป๋นลม ขมเป๋นยา เฮามีเนาะ เนาะ ขมสัปปะมีหยังพ่อง ขมธรรมชาติก็คือ ขมบ่าหอย บ่าหอยขี้นกเผา หอยนี่ ศรัทธา มันมาปึ้งเด้ ผักหอยนี่นะ ก่อนนี่ออกต๋ามโฮ่ต๋ามเฮาต๋ามอันบ้าน ต๋ามอันต้องไล่ไปนาน่ะ ไปเก็บเอาหน่วยมันมาก้านี่ เอามาโลกกับน้ำพริก แล้วก็ยอดมันก็เอามาใส่โขมเขือ เอามาโลกกับน้ำพริกป๋า เอ้า มันมีหมดเนาะ เอามาใส่แกงอย่างเงี้ย ตุ่มเห็ดเฟิง มันมีสัปปะนะ ผักหอยเนี่ย ขมผัก ขมหอยขี้นก แต่ว่าขมคำเก๊าเหรอ มีหยัง เปิ้นว่าขมสะเลม สะเลมนี่ก็เป๋นยานะ ศรัทธา สรรพคุณตางยานะ เอ๊ะ ต๋ามกู้ปี๋นี่บุญดอยนี่มันตะจ่อแล้วนี่ วันนี้ยังออกหล่าฮะ เอามาใส่ยำแปบก้า ยำใหญ่ก้านี่นะ เอามากับอันนั้นก็จัดเด็ดอะ มันเข้ากั๋นดีละ มันมีกูจับมันนะกะ ขมแบบว่าขมเข็มๆ ก็ขมเพ่โหดีวะ เพ่โหดีอะ หลวงปู่จักเหรอ เพ่โหดี ว่าก็ของกิ๋นน่ะ ตู้เนี่ย ก็ว่ามันแล้วไปก่อนเนาะ เปิ้นส่งมาก็ว่าไป ขมทันทีก็คือขมจุ่มจาลิงนะ แป๋งเป๋นกำ เป๋นกำ จุ่มจาลิงนี่ก็คือบอระเพ็ดนะโยมนะ มันขมนะ โปะโตโร ขมเป๋นเจ้าเป๋นนายเมื่อก่อนนะ สุมาได้ลงเนอะ ตุ๊ลุงหันผิดต๋าอีปอ กันควายนะ มันสุมาได้ กันมันเป๋นพยาธิ ควายน้อยนะ มันขี้ขาวเนาะ ควายน้อยนะ มันเป๋นพยาธิเหมือนกั๋นเมื่อก่อนน่ะ เปิ้นเอาเนี่ยจุ่มจาลิงตุ๊บๆ แล้วก็เอาหล่ออะ เอาหล่ออันปากมันน่ะ หล่อปากมันน่ะ หายเลยอะ โอ้ มันเป๋นสรรพคุณตางยาเนอะ แล้วก็ว่าไก่เป๋นหา เปิ้นก็เอามาตุ๊บๆ แจแล้วมันกิ๋นเหมือนกั๋นเหรอ เนี่ย นี่ มันจะฮักษาไปอย่างอี้ดอก แต่มันให้แก้โควิดได้ มันได้หมดนะ ขมลำๆ นั่นก็คือขมมะลิดไหม้ เนี่ย มะลิดไหม้นี่ก็ฮู้จัก ลิ้นฟ้าว่ะ ภาษาไทยว่าลิ้นฟ้า ปกติตุ๊ลุงเกยไปตางทุ่งเสลี่ยมเนี่ย ปู้นนาตางก่อนนั่นแหละ ปู้นนักขนาด เปิ้นปลูกกั๋นในคุ้มในโฮ่นะ เป๋นลำเป๋นสัน แล้วเปิ้นเอามา เอาใบ เอาฝักมันมาตากแห้งอะ เปิ้นเอาอยู่หื้อหมดอะ เมื่อนั้นไปหัน โอ้ ฝักมะลิดไหม้นะ ก็ลำ ลำอยู่ เฮาเอามายำ มา มีฝักมะลิดไหม้ ขมยัดใส่ลำหยังหลวง ปะโต ขมมันมะละหลวงอะ หอยหลวงเนี่ยหน่วยมันจะใหญ่นะ มันมอกมันแดงเนี่ยก็มีนะ แล้วเปิ้นจะหื้อหมู่นาเปิ้นผ่าหั้น แล้วก็เปิ้นเอาอย่างเปิ้นเอาปิ้งพริกอะ เอาเขายัดอะ เขาก็ถามกั๋นเนาะ เอ๊ะ พันธุ์มันมีไหนฮะอะ ถามหาพันธุ์หากามันว่า ขมถึงซวงนะ ก็คือขมดอกแก้ขาว ดอกแก้ขาวเนี่ย มันได้มาดอกได้กู้ปี๋อะ ดอกได้ไข่สุดปี๋อะ สะนะ มีนี่สามสี่เก้ากั๋นนะ เปิ้นก็มาโลกกั๋นนะ พริกไก่กะ มันก็ลำดีอยู่ ดอกแก้ขาว ดอกแก้แหน่นะกะ สะนะ มันหลุดมา อู้ หน้าวัดป่าตองอันตุ่นจัดใหญ่อะ ตุปีวานขายปี๋นี่ได้หมื่นป๋าย วาลินนั่นน่ะ ตุปีวานน่ะ ตี้ดอกแก้นะ ตี้เก้านั้น หน้าวัดป่าตองคันธารามนะ เก้าโลงละ หลายๆ ตี้โตย ตี้นี่มันซ้ำนักเน่อ ตี้วัดตุปีเอนะ ปุโตตุ่นแก้ว ตี้วราราม ตุ๊ลุงเกยไปนอนจ่วยงาน ตึงอี่เก้ ปุโตอี่เก้ก็มักเอาพญาเจ้าเมืองมาเก็บก่อนเหมือนกั๋นนะ เจ้าอะ ว่ามันแต๊นหมู่อี่เก้ โอ้ อ้าว ขมถึงซวงดอกแก้ขาว โอ้ ว่าไปนัก อันนี้เอาให้ดีกั๋นเนาะ เอากำ เอากำ ขมหวานหวานกับลาบนานะ ก็คือขมเนี่ยดีกระทิง มันเป๋นธรรมในตู้ไอ้น่ะ สุมาเน่อ เอามาว่า มันกิ๋นเวลาไปจะดี เอาเนียมกำก่อน เอาเนียมกำก่อนหลวง อ่ะ แต่พองดินทองพระถือสานะหลวงเน่อ แก้ง่อมแก้เหงากั๋นไป สาระประโยชน์จะนะมันก็บ่มีหลาย หังตุ๊ลุงนี่ก็เอี้ยเนาะ ไปต๋ามสไตล์ตุ๊ลุง แ แต๊พ่องหลิ้นพ่อง อย่างตุ๊ลุงจังว่าน่ะ ขี่บ่แต๊มันขี่หลิ้น ขี่หลิ้นมันแต๊บ่เลาะบ่แบะบ้าน่ะ นี่ ขี่มันตี้จิ่นจิ่นนี่ขี่จี้กุ๋ง ขี่ปูสุนบุญนี่ขี่เขียว ขี่เบลเบลนี่ขี่ไทยโล ขี่ไทยนึ่งเบลผงาดผงิดหมดอะ ว่าขี่ไทยตังละปูนเจียงใหม่ เมืองฝางก็ต๋ามเต๊อะ มันจะปัดไปตางขวาโล ขี่ไทยอะ ไทยนาน่ะ ขี่ไซๆ นี่ขี่คำ ขี่ดำ ขี่มือ ขี่เปิ้นลือ ขี่ลัก อันนี้มันต้า ขี่ลักนะ อาสาตุรูปชาดก อันนี้กงกรรมกงเกวียน นี่ อันนี้เป๋นกรรมนะ กงกรรมกงเกวียนเนี่ย ณ กุณฑิธานวิหารนะ ทิดานวิหาร ก็พระพุทธเจ้าเปิ้นทรงปรารภเรื่องพระนางสุปวารี สุปวาสา ตี้เปิ้นอุ้มต๊อง อุ้มต๊องมารได้ 7 ปี๋ว่าดู ศรัทธา มันมีกรรมนะ จึงคลอดบุตร แล้วก็ได้ตรัสชาดกเรื่องนี้เปื้ออธิบาย กรรมเก่าความว่าในอดีตพระตถาคตของเฮานั้นเสวยพระชาติเป๋นพระราชาแห่งเมืองปาราณสี มีโอรสอยู่นึ่งพระองค์ อยู่มาวันนึ่งนะ พระเจ้าโกศลยกทัพมาตี๋เอาเมืองปาราณสีว่ะ ปรากฏว่าไปบุกฆ่าพระราชาจุนสำเร็จนะ แล้วก็หื้ออันมเหสีเนี่ยแต่งงานกับต๋นเห นี่นะ ส่วนว่าโอรส พระโอรสนั้นหนีหาย หนีไปได้ เอารอดตั๋วได้นะ พอพระโอรสนั้นก็คิดจะตี๋จิงเอาเมืองบ้านเมืองเก่ามาอีกอะเนาะ รวบรวมพลทหารสนธิก๋ำลังกั๋น ก็ไปตี๋ ยกก๋ำลังไปตี๋เอาเมือง จิงเอาเมืองคืนมาได้เนี่ย ในระหว่างนั้นนะ มเหสีนี่ก็เปิ้น เป๋นว่าเปิ้นส่งข่าวหื้อโด ส่งข่าวหื้อ หื้ออันเนี่ย ตางก๋องทัพมาตี๋เมืองนั่นนะ ภายหลังนั้นก็แนะนำหื้อปิดประตู๋นะ หื้อปิดประตู๋เมืองหมด เอ้ยโด ปิดประตู๋เมือง แล้วก็เปิ้นก็ล้อมเมืองกับบุตรโตเต็ดสายหลังนะ เปิ้นว่านะ สะเบงกลางก้า รถแครี่ก็เข้าบ่ได้ เปิ้นปิดนะ ดูๆ 7 วันวะนะ บ่ได้ขนส่ง 7 วัน ปวดหัวจ๋นว่าคนตังหลายก็เดือดร้อนกั๋นเนาะ ทหารก็อ่อนแอ อ่อนแรง สุดท้ายมเหสีก็ลอบเข้าไปสังหารพระเจ้าโกศลจุนสวรรคต แล้วก็แต่งตั้งพระโอรสของต๋นน่ะเป๋นพระราชาต่อไป แน่ ในกาลต่อมานี่พระราชาตี้หนีเอาตั๋วรอดนั้นก็คือพระศิวลี ในกาลบัดนี้ แล้วก็ส่วนมเหสีนั้นก็คือนางสุปาวสา พระเจ้าปาราณสี คือองค์ตถาคต คติธรรมเรื่องนี้เปิ้นบอกว่า บ่ควรทำหื้อผู้อื่นเดือดร้อน นี่ ศรัทธาเนาะ อันนี้กงกรรมกงเกวียน ความจริงมันยาวนะ แต่เปิ้นเอาพิสดารเอามา มันเส้นนะ มักเปาะเอียดได้ใจ๋ความเดียวเนาะ ศรัทธา ความจริงมันยาวอยู่ ไปห้อมล้อม ไปกักขังเปิ้นน่ะ 7 ปี๋นะ ก็เลยมารเนี่ย 7 ปี๋นะ แหมเรื่องนึ่งเปิ้นก็บอกว่า ดาบสถามคุณของอาจ๋ารย์ อาจ๋ารย์จบสิบพระคุณแต๊เออ อาจ๋ารย์เหาะเหินเดินอากาศได้เออ นะ แล้วว่าผู้ฮู้นี่เปิ้นบอกเนาะ สมมุติว่าข้าพเจ้านี่นะ บรรลุธรรมแล้วนะ สามารถตี้เนาะ เหาะเหินเดินอากาศ คือเป๋นคุณ อี้นะ เปิ้นบ่ยกต๋นนะ อันนี้บอกว่า ปโลสหัสสชาดก ดาบสถามคุณอาจ๋ารย์เนี่ย ณ เชตวันวิหารนะโยมนะ เชตวันวิหารนี่ พระพุทธเจ้าเปิ้นตรัสชาดกเรื่องนี้ เปื้อสรรเสริญปัญญาของพระสารีบุตร ตี้มีตั้งแต่จาติก่อน ความว่า ในอดีตพระตถาคตของเฮาเนี่ยเสวยพระชาติเป๋นดาบส ดาบสก็คือนักพรตเนี่ย เปิ้นถือศีลกิ๋นเจอยู่ตังป่าเขาลำเนาไพรกั๋นเนาะ มีลูกศิษย์อยู่จ๋ำนวนเป๋น 500 ต๋น 500 คนปู้นนะ ครั้งนึ่งเมื่อเถิงเวลา จละสังขารเนาะ ดาบสจละสังขารแล้ว บรรดาลูกศิษย์ลูกหาตังหลายก็มาห้อมล้อมกั๋นมาถามอาจ๋ารย์ อาจ๋ารย์ อาจ๋ารย์มีญาณวิเศษก่อ เอ้ยนะ อาจ๋ารย์มีญาณวิเศษหรือไม่ เอ้ย ผ ผู้เป๋นอาจ๋ารย์ก็ตอบว่า เออ บ่มีนะ บ่มี ทำหื้อลูกศิษย์ตังหลายหมดความเลื่อมใสว่ะ หมดความเลื่อมใส บ่ยอมฝังศพของอาจ๋ารย์ว่ะ เออ นั่น ครั้นความนี้ฮู้ไปเถิงดาบสผู้อาวุโสเนาะ ดาบสอาวุโสนั่นเปิ้น ดาบสอาวุโสนั่นก็ตำหนิติเตียนหมู่ลูกศิษย์ลูกหาตังหลาย ว่าผู้ตี้สำเร็จน่ะ บอกว่าผู้ตี้สำเร็จฌานน่ะ เปิ้นบ่ยอมโอดต๋นหรอก เอ้ยนะ เปิ้นบ่บอกหื้อใผหรอก เปิ้นบ่โอดต๋น บ่ยอมบอกหื้อใผนะ แต่ดาบสตังหลายก็ยังบ่เจื้อ ตี้ดาบสผู้อาวุโสมาอู้มากล่าว ฝ่ายพระอาจ๋ารย์ตี้เปิ้นละสังขารไปแล้ว ปรากฏว่าไปก๋ายเป๋นเต๊าสักกะเตวราชเสวยอยู่บนสวรรค์นะ พระองค์ก็จึงลงมาจากสวรรค์ แล้วมาตรัสสอนบรรดาลูกศิษย์ลูกหาตังหลายว่าอย่า ว่ามีกั๋นหลายคนแต่ว่าบ่มีปัญญาน่ะ สูเขานี่มีกั๋นหลายคนแต่บ่มีปัญญาสักคน สู้ดาบสอาวุโสคนเดียวบ่ได้ เนี่ย จากนั้นก็จึงจากไป เนี่ย ในกาลต่อมาดาบสผู้อาวุโสนั้นก็คือพระสารีบุตรในกาลบัดนี้แหละ อาจ๋ารย์นั้นก็คือองค์พระตถาคต ข้อคิดตังธรรมเรื่องนี้เปิ้นก็บอกว่า คนโง่นับร้อยไม่อาจสู้ผู้มีปัญญาเพียงหนึ่งเดียวนะ หนึ่งคน เนี่ย ศรัทธาญาติโยมนะ เปิ้นตึงว่า คุณงาว เอาหยังก็ อันหยัง เอาไป เอาว่าใจ๊ว่าดีปากนะ อันหยังก็ ลืมไปละ เออ คนตี้เปิ้นจบสิบพระคุณก็ดีโล คนตี้เปิ้นมีฮู้วิชาก็ดี เปิ้นเปิดเผยโดนะ เปิ้นเปิดเผยอย่างคนเปิ้นบรรลุธรรมไว้อะเนาะ พระตถาคตเขาเมื่อก่อน อันครูบาอาจ๋ารย์น่ะ เปิ้นใจ๊นั่น เปิ้นใจ๊อุตรินะ อวดคุณวิเศษเนี่ยมีในต๋นเนี่ยนะ เปิ้นก็ดากไว้หั้นน่ะ เปิ้นใจ๊บอกใผ เนี่ย เปิ้นใจ๊บอกใผนะ เนาะ อ้าว ก็จบลงไป ศรัทธาญาติโยมตังหลายนะ ก็ต้องขอขอบคุณนะ วันนั้นก็ขอบคุณตวยเนาะ ขอบคุณผ่านกำนะ ขอบคุณหื้อใผพ่อง โอ้ ในเมตตาบารมีธรรม ครูบาอาจ๋ารย์แถมต๋นนึ่งเนาะ วัดเสาหินศรีโบบาน ในเมตตาธรรมหลวงป้อบุญส่ง โสภณจิตโต เปิ้นได้โจ้ตุ๊ลุงไปแอ่วนะ หลายตี้หลายตางไปโฮมทำบุญ โทบุญกั๋น มี ทีแรกก็จะไปปู๊นกะ ดอยนางเกิ้ง แต่มันน้ำมาเกิดมาเกิ่ง มันไปบ่ได้ ไปวัดพุทธศรีคีรีกั๋นนะ โอ้ โทบุญวันนั้นไปสองคันรถตู้ ก็ต้องขอขอบคุณในเมตตาธรรมหลวงพ่อบุญส่ง โสภณจิตโต แม่ครูทองคำ ที่วงคำ ผู้ประสานงานตวยเนาะ อ้าว แล้วก็แต่ว่าวันซืนนี่ก็ไปจ้วยงานตี้วัดหนองลั่ว วัดหนองลั่วนี่ก็มีแม่น้อยชัยชนะ โอ้ เปิ้นก็ถวายก๋านต้อนฮับ เอาเม่งเอายาหยังมาสู่มาจู ในเมตตาธรรมอาจ๋ารย์ท่านพระมหาพงศพร ณัฐวังโส นะ เปริญญาธรรม 9 ประโยค เปิ้นก็ได้สืบจะต๋ายกะ ฉลองเปริญญาธรรม 9 ก็ทำความปลาบปลื้มปีติยินดีกับคณะศรัทธา คณะสงฆ์ตึงหมดนะ คนนักคนหลาย บ่ว่าจะเป๋นเจ้าสมณศรัทธา มหามูลศรัทธาตังหลาย เปิ้นมากั๋นนักกั๋นหลาย พระราชวิสุทธิเมธีอีกอะเนาะ รองเจ้าคณะภาค 7 วัดปากน้ำภาษีเจริญก็มาเนาะ แล้วก็ในเมตตาบารมีธรรมหลวงป้อพระครู ท่านสุมาตร เจ้าคณะจังหวัดเชียงใหม่ พระเทพวิสุทธิ พระเทพปริยัติ สุมาตร พระเทพปริยัติเนาะ แล้วก็ตี้ชื่นชมปีตินั่นนี่ก็จุนน้ำต๋าไหล ตี้เปิ้นฮ้องขวัญเนาะ อาจ๋ารย์มหาบอยเปิ้นไปฮ้องขวัญ โอ้ ป้อประเวศ ป้อประเวศนี่เป๋นโยมบิดา มารดาก็เปิ้นก็คือแม่อุ่น ปู่สวนน่ะ นามสกุลเปิ้นปู่สวนน่ะ เปิ้นก็ปีติยินดีเนาะ กับลูกของเปิ้นตี้เป๋นมหาเปริญญาธรรม 9 นะ ก็จบลงไปเป๋นอย่างเป๋นอย่างนะ แล้วก็ปิ๊กมาก็ขอบคุณตางไอ้ทองบิน ปีสมเพชรเนาะ เปิ้นเอาผักหวานมาถวาย บ้านดอยโตนปู้นนะ เนี่ย อันนี้ตี้ผ่านมาเนาะ อ้าว อากาศก็อยู่ในห้องนี่ก็ฮ้อนเหมือนกั๋นนะหลวง ปิดพัดลมปิ้นเตอปิ้นเตอกำเนาะ เอา ขอประกาศข่าวสารงานบุญสักกำเน่อ ศรัทธาเน่อ นะ ประกาศโลดเดียวเลย เพราะว่าครูบาอาจ๋ารย์เปิ้นก็ฝากประกาศมาเนาะ ในวันนี้ละเน่อ ตี้วัดทรายมูล ตำบลแม่ก๊า อำเภอสันป่าตอง วันตี้ 1 ธันวาเน่อ วันนี้นาเป๋นวันดี วันเม็งก็สดใส วันต๋ายก็หมดปอด ก็จะมีก๋านทำบุญฉลองอายุครบ 6 รอบ 72 ปี๋ ในเมตตาบารมีธรรมหลวงป้ออาจ๋ารย์ท่านพระครูสังวรศิลาภิรักษ์ ถนอมซ้ำยองนะ วันนี้เน่อ ปากั๋นไปสืบโหราชะต๋า ไปแสดงมุทิตาสักการะนะ ใผจะไปฮับสัง ใผจะไปเปิดโฮงตาน ไปยามเจ๊าเนาะ ใผจะไปร่วมทำบุญ ไปสืบโหราชะต๋าก็เจิญเน่อ วันนี้นะ เวลา 9 โมง 39 ถึงเริ่มพิธีตางศาสนาเนาะ ฉันเพลแล้วก็มีหยังอะ ฟังซอนะ ธวัช เมืองเถินนี่นะ น้องเบลว่านะ เปิ้นจะซอวันค่ำ วันนี้ตุ๊ลุงก็จะไปเน่อ ท่านพระครูอภิวัฒนวิกรม ตุ๊ปี้สมหวังก็ โอ้ ไปกั๋นหลายอะ ตางคืนสีขาวก็ไปกั๋นหลายอยู่นะ แล้วก็วันพูกนี้ก็เหมือนกั๋นเน่อ เริ่มเปิดงานแล้ว 2 ถึง 4 ธันวา ตี้วัดไร่พัฒนาราม วัดหนองผำนะ โดยเมตตาธรรมอาจ๋ารย์ท่านพระอธิการสมชาย ธรรมทินโน ตุ๊ปี้ชัย ตุ๊ลุงชัยเฮาเนี่ย เปิ้นจัดตั้งธรรมหลวงเตสน์มหาจาตุเวสสันดรจาดก 13 กัณฑ์ กู้ปี๋อะ ปี๋นี้เป๋นปี๋ตี้ 20 ป๋ายแล้วกั๋นเนาะ เปิ้นเป๋นงานประจ๋ำอำเภอกั๋นนะ 13 กัณฑ์ ก็จะมีก๋านเปิดงานกั๋นในวันนี้ละนะ ซึ่งก็วันนี้ก็ วันพูกอะ วันพูกวันตี้ 2 นะ 2 ธันวา ก็จะเตสน์ธรรมบริวารเปิ้นนะ ธรรมคาถาปันกา อานิสงส์คา ธรรมปฐมมาลัย เก้ามาลัยป๋าย เมื่อแลงมื้อต๋อนบ่าย เมื่อแลงพูกอะนะ แล้ววันตี้ 3 ก็เตสน์วันค่ำเนาะ วันตี้ 3 ก็ไปเตสน์ ไปฟังเตสน์ นอนฟังก็ได้หลวง โอ้ ศาลาเปิ้นกว้าง และเปิ้นมีหมอนหื้อเรียบร้อยแล้ว บ่เป๋นหยังอะเนาะ ใผนั่งเก้าอี้ก็ได้นะ เปิ้นอำนวยความสะดวก พัดลมพัดหมุนจ๋นๆ แน่เนาะ ไปฟังเตสน์ฟังธรรม ตัดสะปอนก๋านเก๊าจ๋นเถิงนครกั๋น วันตี้ 4 นั้นก็จะมีก๋านสืบจะต๋าหลวงเนาะ ได้รับความอนุเคราะห์มาหลายฝ่าย หัวหน้าส่วนราชก๋าน นางวาสนา บุญธรรมช่วย อันนี้เปิ้นเป๋นนายอำเภอดอยหล่อเนาะ สุภาพสตรีเหล็ก แล้วก็มีท่าน สส สจ นายก เขาชมรมกำนันผู้ใหญ่บ้านมาครบหมดน่ะนะ ศรัทธา ไปกิ๋นไปตานตวยกั๋นเนาะ 2 ถึง 4 ธันวา ตี้วัดไร่พัฒนาราม เขาตี้ตังอำเภอดอยหล่อนี่นะ อ้าว งานต่อไป อันนี้ก็แหมงานนึ่งเนาะ วันตี้ 4 นะ 2 3 4 เหมือนกั๋น ตี้วัดเหล่าป่าตาล ตำบลช่างเคิ่ง อำเภอแม่แจ่ม ในเมตตาธรรมอาจ๋ารย์ท่านพระครูปลัดบดินทร์ ศิลสังวโร พระอาจ๋ารย์เบิ้ม เปิ้นก็จะมีเหมือนกั๋น ก็อ่านรายละเอียดปิ้นเตอปิ้นเตอ วันนี้เอาข่าวๆ ก่อนเนาะ วันตี้ 2 ธันวานั้นก็คือว่าตั้งแต่ 9 โมง 9 นาที จาวบ้านจาวจองกั๋นนี่เปิ้นก็จะรวมตั๋วกั๋นไปเต๊ดไม้ไผ่มาเนาะ เต๊ดบ่อข้าวหลามมา ว่ามาใจ้ เต๊ดอันไม้ไผ่เนี่ยตี้เอามาสาน เปิ้นจะสานอันนี้นะ สานพระเจ้า พระเจ้าจักสานน่ะ ศรัทธา เปิ้นจะมาจ้วยกั๋นนะ แล้วก็วันตี้ 3 ธันวาเนี่ยก็เวลา 19.00 น. เนาะ 1 ทุ่มเป๋นต้นไปก็ เหล่าศิลปินก็จะวาดภาพนะ แล้วก็เสวนากั๋น รอบกองไฟเนี่ย วางแผนในก๋านวาดภาพกั๋นเนี่ย วันตี้ 4 นะ วันตี้ 4 ธันวาเนี่ยก็เวลา 6 โมงเกิ่งเนี่ยก็มีก๋านไหว้พระรับศีลนะ ลืมอะนะ พระสงฆ์ประธานจุดเตียนชัย แล้วก็นำเอาไม้ไผ่ตึงหมดอะ โคมือโคไม้ตังหลายเข้าพิธี พระสงฆ์เจริญพระพุทธมนต์นะ ประพรมน้ำพระพุทธมนต์หื้อเป๋นสะอาด เป๋นมงคล แล้วก็ถวายจตุปัจจัยนะ 7 โมงเกิ่งนั้นก็รวมรับประทานอาหารกลางต๋อนเจ๊ากั๋นนะ 8 โมงก็เริ่มกิจกรรมสานพระเนาะ เอาตอกมาสานเป๋นพระเจ้า วาดภาพ ตี๋ก้อง ตี๋กลอง หมู่ทำอาหารก็ทำไป เสวนาก็อู้กั๋นไป กิ๋นข้าวเล่าขวัญกั๋นไปนะ อันนี้วัดเหล่าป่าตาลเนาะ ตำบลช่างเคิ่ง อำเภอแม่แจ่มนะ 2 3 4 เหมือนกั๋น แล้วงานต่อไป ศรัทธาญาติโยมตังหลาย เข้ากรรมเนาะ 5 ถึง 10 ธันวา ก็เข้ากรรมตี้โข่งแก้วอารามตังสาม ตี้วัดกอข่าหนองโบ ตำบลตาตุ่ม อำเภอป่าซางเนาะ ต้านเจ้าต้านพระครูสุคันธศิลวิมลนะครับเนาะ เจ้าคณะตำบลตาตุ่ม วัดป่าตองคันธาราม ธรรม พร้อมเถิงคณะสงฆ์ตึงหมดในตำบลตาตุ่มนะ พระอาจารย์ พระอธิการบุญทรัพย์ จันทเสโน ตุ๊ลุงอินนะ พระลุงหน่อเขาเนาะ ก็จะเข้ากำเริ่มตั้งแต่ 5 ธันวาเถิง 10 ธันวาเน่อ เรื่องงานต่อไป ศรัทธาญาติโยมตังหลาย งานต่อไปก็คือวันตี้ อันนี้ 7 8 9 ธันวานี่ ตัดหวายลูกนิมิตผูกพัทธสีมาตี้วัดจันทน์เน่อ เป๋นวัดแรกตี้ของอำเภอ เปิ้นจะตัดหวายลูกนิมิตผูกพัทธสีมา 7 8 9 ธันวาปู้นเน่อ พระครูจันทรกิจจาธร หรือว่าต้านอาจารย์มหานิคมกิจจสาโรนะ เอางานต่อไป ศรัทธาญาติโยมตังหลาย อันนี้ตัง ขอเจิญโฮมทำบุญจัดซื้อตี้ดินถวายวัดป่าปี้ หรือว่าวงเล็บพระเจ้าอมลิ้นนะ เปิ้นอยู่ในเขตตำบลสบแม่ขา อำเภอหางดง จังหวัดเจียงใหม่ เปื้อจะได้ขยายตี้วัดหื้อมันกว้างขวางต่อไป ใผจะเป๋นเจ้าภาพร่วมกั๋น หรือต๋ามเจตนา ถ้าว่าจะเอาเป๋นตารางวานะก็ตารางวาละ 4,000 บาท หรือว่าต๋ามแต่เจตนาเน่อ ติดต่อสอบถามได้ตี้เบอร์โทรศัพท์ของต้านเจ้าอาวาส 093 145 1353 093 145 1353 และแถมเบอร์นึ่ง 064 246 4179 064 246 4179 ได้ทุกวันนะ ต่อไปเป๋นงานเข้ากำตลอดเลย อันนี้ก็ อันนี้วันนี้ก่อนเนาะ ในวันตี้ 11 ธันวา ศรัทธาญาติโยมตังหลาย 11 ธันวานี่ก็เจิญโฮมทำบุญนะ งานประเพณีสวดอิติปิโส 108 จบนะ ตี้วัดปากตางเจริญเน่อ ซึ่งงานเปิ้นก็มีวันเดียว ก็ไปกิ๋นไปตานกั๋น มีใผจะไปเปิดโฮงตานก็ดี ฮับสังก็ดี ก็เจิญกั๋นได้เน่อ วัดของต้านพระครูอภิวัฒนวิกรมนะ ผู้อำนวยการสถานีคลื่นสีขาวเฮาเนาะ 11 ธันวาเนี่ย เริ่มตั้งแต่ต๋อนเจ๊าไปเลยนะ สวดอิติปิโส 108 จบ ตี้วัดปากตางเจริญ 12 ก็ไปใส่บาตร 12 เถิง 22 ก็ไปใส่บาตรนะ ธันวาเนี่ยนะ 65 ซึ่งงานปริวาสกรรมตี้วัดม่อนฤๅษี ในเมตตาธรรมอาจารย์ต้านพระครูสุเมธธรรมเสวี เถิงวันนี้ก็ตุ๊เจ้ากั๋นทยอยกั๋นมานะ กำ 5 กำ 8 นะ เดี๋ยวนี้ 20 ป๋าย 30 ป๋ายแล้วก้า เปิ้นมาเถิงวันเน่อ วันตี้ 12 เถิง 22 ธันวาเน่อ ศรัทธา งานวัดเข้าปริวาสกรรมตี้วัดม่อนฤๅษี 25 เถิง 30 ธันวานั้นก็คืองานเข้ากำธรรมดา เข้ากำพัฒนาเน่อ เข้ารุกขมูลกรรม 5 วัน 5 คืน ณ ตี้วัดม่อนห้วยแก้ว แต่เปิ้นเข้ากั๋นแต๊นะ 30 ป๋ายกั๋นเน่อ ตุ๊เจ้า ศรัทธา 25 เถิง 30 ธันวา ศรัทธาญาติโยมตังหลาย งานเข้ารุกขมูลกรรมวัดม่อนห้วยแก้ว ศรัทธาต้านนึ่งต้านใดมีความประสงค์ตี้จะเป๋นเจ้าภาพสังก็ชุดละ 1,500 บาท ถ้าจะฮับเตศน์แถมก็แถม 500 เป๋น 2,000 บ่ดีเน่อ นะ ติดต่อตี้ต้านพระอาจารย์สมหวังครับ พระครูกัลยาณปราโมทย์ 25 เถิง 30 ธันวาเหมือนกั๋น อันนี้ตำบลบ้านเลินเน่อ วัดศรีชุมโพธาราม ตำบลบ้านเลิน เปิ้นก็จะเข้ากำเหมือนกั๋นนะ ต้านพระอธิการ ทิติวัฒน์ ทิตเมธี ตุ๊ปี้บีโบ้ ตี้เปิ้นมาออกรายก๋านนะ 25 เถิง 30 ธันวา แล้วอันนี้แถมงานนึ่งนะ เปิ้นจะมีสวดมนต์ข้ามปี๋ สร้างบารมีข้าม พ.ศ. ตี้วัดใหม่พัฒนา ตำบลยางคราม ในเมตตาธรรมอาจารย์ต้านพระครูสถาพรพัฒนรังสี เจ้าคณะตำบลเน่อ ในวันตี้ 28 ธันวา 65 จ๋นเถิงมกรานะ 1 มกรา 66 อาจจะมีก๋านสวดมนต์ส่งท้ายปี๋เก่าต้อนรับขวัญวันปี๋ใหม่นะ เข้าดาวธรรมกั๋นเน่อ Happy New Year ตี้วัดใหม่พัฒนาเน่อ ตำบลยางครามนะ 4 เถิง 9 มกราก็ 66 ปู้นเน่อนี่นะ งานเข้าโสสานกรรมตี้ป่าจ๊าบ้านห้วยทังสันขยอมนะ เนี่ย ตี้ไหล่ตุงไหล่นาเนี่ยนะ ในนามของอาจารย์ต้านพระอธิการแจ้ง สุทธิจิตโต แล้วก็ป้อกำนันบุญทรัพย์ปัญญา พร้อมด้วยคณะศรัทธาห้วยทังปากตางเจริญเนี่ย มาจ้วยกั๋นเนาะ ตี้สุดท้ายของบ้านเฮาเมืองเฮา หมดลมหายใจ๋ไปหั้นหมดอะ ศรัทธาญาติโยม ยากดีมีจ๋น คนรวยคนบ่รวย ไปนั่งเอาหัวเป้งเดียวกั๋นหมดอะนะ 4 เถิง 9 มกรานะ ตี้วัด 3 เถิง 9 4 เถิง 9 จะตี้วัดนะ ตี้ป่าจ๊าบ้านห้วยทังสันขยอม ตำบลเดียวกั๋นเนี่ยนะ อันนี้มกราปู้นเน่อ 3 ถึง 8 มกราเหมือนกั๋น ก็เข้ากรรมตี้วัดดงนิมิตรน้ำดิบน้อยนะ โขงแก้วอารามตังสาม ต้านรองพิเชษฐ์ สิริภัทโท ตุ๊ปี้เอ็มเขา เปิ้นก็จะเข้ากรรม 3 ถึง 8 มกราเนาะ คณะสงฆ์ตำบลน้ำดิบ อำเภอป่าซาง ในบารมีต๋ามหลวงป้ออาจ๋ารย์ต้านพระครูสถิตสารคุณ เจ้าคณะตำบลน้ำดิบ เจ้าวัดวัดหนองผาขาว ปิ๊นตุ่นปิ๊นประธานนะ แล้วก็ต้านพระครูปลัดทนงชัยยา พลโน ประธาน อปต. วัดโบสถ์น้ำดิบนะ อ้าว 3 ถึง 8 มกรา วัดดงนิมิตรน้ำดิบน้อย วัดของป้อเสี่ยวชัยเขานะ ป้อเสี่ยวทรัพย์ ประจวบ แก้วสุข ป้อเล้งถา ปี้หนานหนอมเขาก็ดีเนาะ ป้อเล้งสายนะ แม่สวยไลเขา แม่สำราญเขา โอ้ หลายอยู่เนาะ นั่นน่ะ เปิ้นฟังกั๋นหลายเหมือนกั๋นนะ แม่ศรีฟังกั๋นอยู่ แม่พรน้ำดิบน้อย วันตี้ 28 29 แล้วไปละ อันนี้ตี้วัดหนองลัวแล้วไปแล้ว 2 ถึง 10 มกรา 66 เน่อ อันนี้คณะสงฆ์ตำบลแม่แลง เปิ้นจะเข้ากรรมตี้วัดดอนหลงเน่อ นะ จะเข้าปฏิบัติธรรมกั๋นเข้ากรรมเนี่ยนะ ตี้สุสานบ้านดอนหลงเนี่ยนะเนาะ สุสานบ้านดอนหลง ก็เปิ้นจะเริ่มตั้งแต่ 2 ถึง 10 มกราเน่อ ในเมตตาบารมีธรรมอาจ๋ารย์ต้านพระครูพินิจวิริยคุณนะ แล้วก็คณะสงฆ์เนาะ โอ้ ตังบ้านดอน ตังอัน บ้านปู๊นนะ ตำบลแม่แลงเนี่ย โอ้ เปิ้นปิ๊นกั๋นเน่อ เปิ้นหลายแหละ โธ่ ศรัทธาญาติโยมตังหลาย เอา แล้วทำงานนึ่งก็วันตี้ 31 ธันวา ถึง 1 มกราเนาะ ก็อันนี้งานทำบุญตี้วัดดงหลงเน่อ ตำบลวังผาง อำเภอเวียงหนองล่อง เปิ้นจะมีก๋านทำบุญฉลองโรงอุโบสถหลังใหม่ แล้วก็เสนาสนะภายในวัดตวย วัดดงหลงนะ แล้วก็โลดปิ๊นประเพณีตวย เปิ้นจะมีมาเมินละ ประเพณีสรงน้ำพระธาตุเจดีย์ศรีดงหลงตวย ในเมตตาบารมีธรรมอาจ๋ารย์ต้านพระครูสุตตกัลยาณกิจ อาจ๋ารย์มหาจำลอง เปิ้นปิ๊นเจ้าคณะตำบลวังผาง เจ้าอาวาสวัดดงหลงเน่อ ศรัทธานะ งานนี้ก็จัดหื้อมีงานนะ ศรัทธาเนาะ มีงานมหรสพสมโภช ย้อนยุคมวยมีสองคืนกั๋นเน่อ แข่งก๋องหลวงมีสัปปะนะ แล้วก็ตี้หั้นเปิ้นมีค่ายมวยตวยนะ ค่ายมวยศิษย์วัดดงหลวงนะ อาจ๋ารย์มหาดนัย ตุ๊ปี้เซิงเขาตวย เปิ้นปิ๊นอันโปรโมเตอร์ค่ายมวย ไปตังปู๊นนะดู วัดเหล่าปุ้งเสือนะ เหล่าปุ้งเสือก็ค่ายมวยดังนะ ส.ทองใบนะ เอามาตี๋กั๋นเน่อ ตี๋บนเวทีนะ แล้วก็มีแถมหลายค่ายตวย ศิษย์ครูเสาก็จากดอยหล่อดู มีหลายนะ ก็ตี้วัดดงหลงเน่อ ศรัทธา 31 ธันวา แล้วก็ 1 มกรา เปิ้นเอาควบกั๋นอะ ควบกั๋น ในวันนั้นก็มีโฮวัดโฮวาสืบจะต๋า รับขวัญวันปี๋ใหม่ตวยเน่อ ป้อหลวงสมบัติ ไววาง ดงใต้พัฒนา ฝากประกาศมานิมนต์ตุ๊ลุงตวย แล้วก็ตี้วัดหนองโยงเปิ้นก็มีเหมือนกั๋นอะนะ อย่างเงี้ย 31 ธันวา 1 มกรา ในเมตตาธรรมอาจ๋ารย์พระครูเมธานันทกิจ ด็อกเตอร์นะ เจ้าอาวาส เปิ้นมีกู้ปี๋ บางปี๋เปิ้นก็มีแผวแข่งก๋องหลวงก้า อี่เก้ก้าเนี่ย แล้วก็รำวงประโกศย้อนยุคก้าเนี่ย โอ้ อันนี้ก็คนหลายนะ ก๋างห้องต้องบ้าน เป๋นวัดตำบล ตำบลหนองโยงนะ เหมือนว่าตี้วัดสันเหมิงก็จะมีนะ สันเหมิงนี่เปิ้น อาจ๋ารย์อันเณรหลักเปิ้นก็ว่าจะมีสวดมนต์ข้ามปี๋ตวยเหรอ ก็ดีหลายมีก็ไปนะ ศรัทธาญาติโยมเนาะ เฮาไปในตางดีโด บุญเฮาต้องหาบ จวนกั๋นทำบุญดีกว่าจวนกั๋นทำบาป เปิ้นว่านะ บุญเฮาต้องหาบ บาปเฮาก็ละ วันพระไม่เว้นนะ เปิ้นว่า ทำกั๋นไป ใก้ตี้ไหนก็ทำ จะไปลืมวัดเก่าเฮาเน่อ พระเจ้าวัดโตบ่ไหว้ บ่ไหว้พระเจ้าวัดเปิ้นเอ๋ยนะ เอาวัดเฮาไว้ก่อนนี่นะเนาะ เวลาเปิ้นมีกิ๋นมีตานหลวงหลายก็ไป แต่ว่าบ่าเดี่ยวนี้นะ ศรัทธาญาติโยมตังหลาย ขอหื้อระมัดระวังไว้เน่อนะ บ่าเดี่ยวนี้โรคเก่าไปโรคใหม่มาแถมแล้ว มันพัฒนามันนะ เฮาก็พัฒนาวัคซีนอะ บ่าเดี่ยวนี้มันพัฒนามันนะ ละเจื้อโรคเนี่ย โอ้ ขอเป๋นห่วงเนาะ โดยเฉพาะคนสูงวัยนะลุงเนาะ ไปไหนก็จะไปอยู่ตี้คนจุม แล้วไปหายใจ๋ใก้กั๋น ต้องกั๋น ใส่แมสเต๊ะ ด้วยความเป๋นห่วงนั่นแหละ นะ ใส่แมสเต๊ เอาไอ้สองแจ้น แจ้นเดียวหิมต๋ายแล้วดู ก็อดเอาเนาะ หรือว่ากั๋นเฮาไปไหน อยู่ตี้บ้านเป๋นหลุมหลบภัยตี้ปลอดภัยตี้สุดในโลกนะ คนเฒ่าอย่างเฮานะ ถ้าไปไหนก็ อย่างตุ๊ลุงเขานี่ไปก็บ่ได้นะ ไปนะ บ่ได้เหมือนกั๋นนะ คือว่าเปิ้นมานิมนต์แล้วต้องไป ตุนเมตต๋าเนาะ ตี้จริงก็บ่ใค่ไปไหนแหละ อยู่กับวัดกับวา เออ วันนี้ก็จะไปอยู่อะเนาะ เป๋นธรรมดา เออ ก็นั่นน่ะ ดูความระมัดระวังเน่อศรัทธาเน่อ เออ เกี่ยวกับก๋านกิ๋นก๋านหยังต่างๆ ก๋านกิ๋นก๋านตานไปหน้าตางใดก็ดีนะ วันพูกนี้ตุ๊ลุงก็จะเอาธรรม ธรรมเรื่องหยังก็ ขันติคาถานะ ขันติคาถานี่เป๋นธรรมอดเยิน เปิ้นว่า อดเยินได้ ได้เป๋นคำ เปิ้นว่านะ ขันติเนี่ยก็คือความอดทนน่ะ คนเฮาจะอดทนอย่างนั้น ตุ๊ลุงไปอู้ตี้ปู๊นนะกะ วัดหนองโหล่ ท่านมหาพงศพรเนี่ย โอ้ เปิ้นบวชแต่น้อยนะ เจ้าหมู่เจ้าฝูงเปิ้นก็เฮียนศิษย์เก่าโขงขาว วัดพระธาตุโขงขาววิทยา เจ้าหมู่เจ้าจุมเปิ้นก็สิกขาลาเพศไป แต่อาจ๋ารย์มหาเนี่ยเปิ้นมั่นคงหนักแน่นเหมือนหินสีมาอย่างนั้นเนาะ เปิ้นก็อยู่ไปจ๋นเฮียนประโยค 1 2 จ๋นเถิงเปริญญาธรรม 9 โอ้ ด้วยความเปียรแต๊ๆ เนาะ สิกขาลาเพศไปก็นัก เจ้าหมู่เจ้าจุมเปิ้นน่ะ ดอยน้อยนี่ก็มีเหรอ เจ้าหมู่เปิ้นน่ะ ตุ๊ดา สิกไปขับรถด้วยนี่ เอี้ย มา นี่ขันติคือความอดทนเน่อศรัทธาเนาะ อดทนต่อหยังหลายอย่างตวย ขันติคาถา พูกก่อนเนาะ ต่อไปตุ๊ลุงก็จะตักตังไลน์กั๋นเน่อศรัทธาเนี่ย ก่ำลังเปิดมือถือนี่นะ ตักตังไลน์วันนี้มีตังใดพ่องจ๊า วันนี้ก็ศรัทธาญาติโยมตังหลายเนาะ ก็มีศรัทธาเนาะ แม่แดง เอาข้อความก่ำลังเข้านะ ใจธรรมทำใจ แม่เดือนเพ็ญ ทิมหว่าง แม่เดือนเพ็ญ ทิมหว่าง หนองหาน น้ำบ่อหลวง บ่หลายก็ แล้วก็มีศรัทธาในพระสัทธรรม เออ มันหมุนไปเฮ้ย มันกระด้างเหมือนกั๋นเน่อ กระเดือกกั๋นเน่อ โอ้ หลายอยู่แล้วเนี่ย แม่แดงอำพร แตนดอกไม้ โตยแม่สิรินทิพย์ บุญเลิศนะ ฟังอยู่เน่อนี่นะ หลวงมงคล มูลชีพ จากหนองเหงือกเน่อ ฟังเพลงบ่าเก่าก็ม่วนดีตุ๊ลุง โอ้ ดีละ แม่หลวงสุนี กองบุญ แม่สุนี กองบุญ ตวยเนาะ โบกก้าง สันก๋ำแปง แม่อุ้ยน้องตวยเน่อ นะ แม่หลวงสายฝน จันทร์กุณนะ ปี้น้องหลายปิ้ง หนองผาขาว แล้วก็มีแม่ชีกันทนี สายยะ จากเวียงป่าเป่า แม่ครูทองคำ ที่วงคำ จากศรีโบวบาน ขัวแคร่ปู๊นนะ เสาหิน แม่สุทัศน์ ดีมูล จากแสนพรหม ทุ่งปี้ แม่วาง จันทร์ แม่จันสม นิกรชายน้อย อันนี้หนองหล่องนะ หนองหล่อง โยมยุพิน หอมมาลา ปี้น้อย อันนี้ก็จากแม่โยกเน่อ สาธุ สาธุ ฟังอยู่เจ้า แม่หลวงสุมา ลังกาพิน จากป่าห่า ตำบลเมืองจีเนาะ เจ้าชายเก้าเผ่าเข้ามาแล้ว ฟังอยู่ครับ เนี่ย จากเมธาเน่อ ยุไลวรรณนะ อันนี้สันก๋ำแปงเน่อ โบกก้าง สันก๋ำแปง เออ ปี้น้องโบกก้างก็ฟังกั๋นหลายนะ แม่หยังก่อนะ จำปาอิ่ม ต๋อนนั้นเปิ้นก็ฟังกั๋นหลาย ผ่องศรี แก้วฟั่น อันนี้ก็สันก๋ำแปง ชื่นใจ ไพวัน ปางน้ำทุเน่อ ดอยสะเก็ด ฟังอยู่ ชมรมสกาย 76 ตวยเนาะ แม่น้องตวยนะ นี่ก็ขอขอบคุณเน่อ ศรัทธาตี้เปิ้นฟังกั๋น ฟังกั๋นหนุกกั๋นหลาย แม่น้อง ฟังตุ๊ลุงอยู่เจ้า เอ้ยเนาะ แล้วก็โบกก้าง สันก๋ำแปงตวย ก็อันนี้ก็เป๋นแรงกึ๊ดแรงใจ๋ตี้ว่า เออ เปิ้นก็ฟังกั๋นอยู่ เอ้ย ก็ดีอกดีใจ๋แล้วเนาะ ศรัทธาเปิ้นฟังก็ดีแหละ ใผโทรติด ติดก็บ่เป๋นหยังนะ เออ สายแรกเข้ามาพอดีเนาะ ตุ๊ลุงจะเปิดสายก่อนเน่อ ศรัทธาเน่อ เจริญปอน เจ้า ไหว้สาเจ้า แม่ ม่น้อยกาดนัดเนาะเจ้า ก็ใก้วันปอมาเนาะ วันนี้เป๋นหมวดความฮักเนาะเจ้า แต่มันแบ่งสามกั๋นเนาะ อันความฮักของป้อแม่นั้นยิ่งใหญ่ หาสิ่งใดมาเทียบเปรียบบ่มี ป้อและแม่จักหาสิ่งดีๆ เพราะฉะนั้นจึงบ่มีสิ่งใดปาน อันความฮักคนอื่นดาษดื่นนั้น ย่อมมีวันจืดจางอย่างน้ำตา แต่ความฮักของป้อแม่แผ่เมตตา สุดจะหาจืดหมดสิ้นลดจาง อันความฮักของแม่นั้นแน่นัก บ่มีฮักของใผฮักใดเหมือน ฮักคนอื่นยังบ่แน่มันแท้ซื่อ ฮักเลือนๆ ก็บ่เหมือนแม่ฮักเฮาเจ้า กำยองวันละกำนะเจ้า กำว่าบลิดไหม้นะเจ้าเนาะ ภาษาไทยแปลว่าเพกาเจ้า แต่แถมกำนึ่งกำว่าขาบหรือว่าแมบ ภาษาไทยแปลว่าแอบซ่อนหลบ เจ้า ไหว้สาเจ้า เจริญปอน เจริญปอน นมัสการครับหลวงพ่อ เออ ตังใดจ๊ะ ป้อออก นพเก้าครับ นพเก้า โอ้โห นพเก้า ครับผม เออ หายหน้าหายต๋าเนาะ สารภีเนาะ ฟังตลอดครับลุงครับ ขอบคุณเน้อ นพเก้าเน้อ ตื่นเจ๊าได้ สาธุ สาธุ นี่คนหนุ่มคนกำเน้อ เปิ้นฟังอยู่นะ นพเก้าเนี่ยนะ เจริญปอน นมัสการเจ้าตุ๊ลุง ฟังอยู่นะเจ้า แม่สายทอง วันนี้ก็หมอนัดแถมแล้ว แม่สายทองห้วยกานเนาะ ก๋ำลังใจ๋ตุ๊ลุงนะ ชัดเจนดี 98.5 ยินดี เจ้า อ๋อ สาธุ เจ้า ยินดีหลายๆ ไหว้สาเจ้า สาธุ สาธุเจ้า 089-955-6506 เจริญปอน เจ้าตุ๊ลุง แม่อุ้ยอิน ช่วงนี้ตุ๊ลุงเมาตลอดเนาะ แม่สาบสะเมิง ช่วงนี้ตุ๊ลุงเมาตลอด ฟังเจ้าแล้วเนาะ มีธรรมะเจ้าตุ๊ลุงเน้อ สาธุ เจ้า สาธุ เจ้า วันนี้ไปจุด ไปพระครู เจ้าวอ ไป อยู่เนาะ ไปกะ ไป วันนี้ไปอยู่ ไปวันนี้ก็พวก 9 โมงมันก็ เจริญปอน กราบไหว้สาครับหลวงลุง โอ้ เณรหลักเอาเลยครับ นิมนต์ ครับ นำอานิสงส์อุทิศบุญไปแห่ผู้ล่วงลับดับขันธ์ไป โอ้ เฮาได้ฟังธรรมก็ม่วนอกม่วนใจ๋เน้อ ศรัทธาญาติโยมตี้จะตางกันไปก็ฟังวันนี้ก็ขอผลาญบุญไปรอดไปเถิงเขาตังหลาย ฮับของกิ๋นของตานนะครับ แล้วก็ขออุทิศบุญครบรอบ 1 ปี๋ ของแม่อุ๊ยอวน กิติลังกา ตี้เปิ้นได้ล่วงลับดับขันธ์ไป วันตี้ 16 ธันวา ปี๋ตี้แล้ว บัดเดี๋ยวนี้ก็จนจะเถิงปี๋แล้วเนาะ ขออุทิศบุญไปหาเปิ้นตวย แล้วก็ทุกท่านตวยเน้อ ครับผม อ๋อ ขอบคุณเน้อ เออ แต่กั๋นเนาะ 16 ธันวาเนี่ย เป๋นวันครบรอบวันเสียแก่ชีวิตของแม่อุ๊ยอวน กิติลังกาเนาะ โอ้ เวยแต๊ ปี๋นึ่งละ เจริญปอน เจ้า ไหว้สาเจ้าท่านนาน เออ แม่จันทร์ศรีเนาะ เป๋นโควิดเดี๋ยวแล้วท่านนานเลย ฮะ สุขา เป๋นโควิดเดี๋ยวแล้ว แม่จันทร์ศรี สุขา แจ้งหัวลิ้นนะแม่เนาะ อยู่ดีมี เป๋นโควิดหลายวันละท่าน ฮะ เป๋นโควิดหลายวันแล้ว โอ้ กิ๋นยาไปนะแม่เน้อ กิ๋นยา กิ๋นอันนี้กะ กิ๋นอันฟ้าทะลายโจรหยังอย่าไปเน้อ ฮักษาตั๋วดีๆ บ่ต้องไปไหน อยู่เฮือนนั่นน่ะเน้อ กิ๋นยุกกิ๋นยาไป กิ๋นน้ำอุ่นเข้าไป เออ ต้องไปไหน ไปหื้อลูกหลานเข้ามาใก้เตื้อ เฮาก็กิ๋นยาไปนะ นะ เจ้า เอาเป๋นก๋ำลังใจ๋หื้อแม่จันทร์ศรีเน้อ สาธุ เจ้า ฟังน้ำฟังธรรมไปแม่ เจริญปอน เนี่ย กั๋นไปไหนเนี่ย เฮาก็ต้องระมัดระวังใส่แมสเต๊ะเนี่ยกะ กราบไหว้สา อ๋อ แม่ศรีกุลนะ เจ้า แม่ศรีกุล ตันตุละ เจ้า ได้ฟังมาหน่อยแม่ เออ วัดอัน บ้านหยังก่อ บ้านหนองล่อง เออ แต่หนองล่อง ของเฮามันเป่า มันเป่าเนาะ ลำปางเนาะ เจ้า ได้ฟังเจ้าแล้วเนาะ มาออก มาออกกลับแล้ว เข้ากลับ เนี่ย พูกมื้อนี่ก็ได้ออกละ จ้ะ เปิ้นเข้ากำ 10 วันเนาะ ตุ๊ลุงก็จะต้องมาเข้ากำแหม 5 วันก่อนนะ ถ้าได้แจ้งบอกหื้อศรัทธา 5 วันการเข้ากำก็บ่ได้ออกรายการเตื้อเน่อ ว่าบอกหื้อฮู้ไว้ก่อน ก็ได้ ได้ฟังเหมือนละ เปิ้นออกมาว่าเจ้าอากาศแตนตุ๊ลุงอากาศ เดี๋ยวนี้ตุ๊ลุงแตนเปิ้นละ จ้ะ ตุ๊ลุงก็ไป 5 เถิง 10 ได้ปิดมือถือหมดอะ อ้าว ขอบคุณแม่เน่อ สาธุ แม่ศรีกูล ตันตุละ เจริญปอน ไหว้สาเจ้า มา แม่น้อย ฟังอยู่เน่อ อุดุดี แม่น้อย เจ้า อุดุดีกับแม่เนาะ เจ้า บ้านไร่นาน้อย เจ้า มาหลับตวยฟังตวย บ้านไร่นาน้อย เจ้า ฟังตวย เจ้า หลับตวย สาธุ สาธุแม่ เจ้า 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 เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง ฟังอยู่เน่อ แม่สุเกต ศิลาพร สิเตี้ย บ้านโฮงละปูนนะเจ้า ไหว้พระตั๋วตุ๊ลุงกับเจ้าละเน่อ แม่สุแก้วเนาะ ชัดเจนดีเนาะแม่เนาะ เจ้า ชัดเจนดีเจ้า คลื่น 98.75 ไว้ห้วยตองสากนะเจ้า โอ้ ยินดี โอ้ ฟังตุ๊ลุงก็เมื่อเพลงก็เมื่อไหว้พระมาตวยละเน่อ ปุกก็ฟังแถมเนาะ ไหว้สาเจ้าตุ๊ลุง สาธุ สาธุเจ้า ศิลาพร สีเตี้ยเนาะ สีสันเหมือง เจริญปอน ครับ ไหว้สาครูบายอง วันนี้ขออนุญาตฮ้องว่าครูบายองเน่อ หลวงพ่อมานิต เพราะว่ามันจะเข้ากับบรรยากาศแม่น้อย ตี้ว่าบ่ลิดไหม้นั่นน่ะ ฮะนะ เพกา ถ้าไปสุโขทัยนี่ ลิ้นฟ้าเน่อ ลิ้นฟ้าเนาะ ลิ้นฟ้า ถ้าเฮาอยู่บ้านเฮายังบ่ฟักแก้วนะ เจียงใหม่ฮ้องบ่ฟักแก้ว ไปละปูนบ่น้ำแก้ว น้ำแก้ว น้ำแก้ว ถ้าไปอีสานเปิ้นฮ้องสามสีมันบ่คือ มันเป๋นอย่างเป๋นอย่างเนาะ คนเฮาเปิ้นจื้อมันก็บ่เหมือนกั๋น แต่ผลหมากรากไม้แต่ละพื้นตี้นี่ก็อู้กั๋นเป๋นอย่าง อย่างของกิ๋นของใจ๊เนาะ บักฮุ่ง บักฮุ่งเลยเนาะ บักฮุ่งว่าเปิ้นเตะนะว่าเฮาเนาะ บักสีดา บักกล้วย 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 อีสานว่าบักสีดา บ้านเฮาว่าบักกล้วย ไปตางเมืองแป้ว่าหำอย่างเนาะ เนี่ย ฮู้นะ จ๋ำ บ่ามัน บ่ามันน่ะ ไปตางแม่สาย บ่ามัน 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 ถ้าเฮาไปนครศรีธรรมราช จะมาฮ้องบ่าน้ำแก้วหอมเหมาะ โอ้ ยุ่ง ยุ่ง มาจะตัดจื้อบ่าน้ำแล้วกั๋นเนาะ ตะปู้น ตังภาคใต้บ่าน้ำ อย่างเฮานี่มันหนีอาจ๋ารย์ นี่มันเป๋นก๋านเรียกจื้อเรียกขานเนาะ ฟังตุ๊ลุงวันนี้ก็ โอ้ เตียวธรรมวันนี้ถ้าเป๋นฮ้องเพลงได้คะแนน 10 คะแนนเต็ม 10 คะแนนเต็มเนาะ บ่ได้ซื้อนะ บ่ได้ซื้อนะ ขายปั่นมา ผมว่าพระเจ้าล่ะ ฟังเตียวม่วนไปติ๊กๆ ได้ลุงเนาะ แล้วก็นู่น แม่น้อยก็เปิ้นก็อู้ก็ในแบบตี้ว่าทำนองตี้เป๋นก้อน เป๋นกำเมือง กำยอง กำสะบะ ประจ๋ำภาค บ่าเดี่ยวนี้สถานีวิทยุ มก. เปิ้นจะคัดเลือกนักเรียนเนาะ อ๋อ อู้เมืองก็อู้เมืองแต๊ๆ ภาษาท้องถิ่นนี่ใผจะไปลืม มันเป๋นเอกลักษณ์ของคนอยู่แต่ละภาค ลองไปผ่อในทีวีเวิร์คพอยท์เนาะ ตี้เปิ้นประกวดก๋านอู้ภาคอีสาน ภาคเหนือ ภาคกลาง ภาคใต้นี่นะ เฮาจะไปลืมกำเมือง กำเมืองวันละกำนี่ฝากแม่น้อย ฝากเป๋นกำ จ๋างเจียวเผอะนั่นแม่น้อย แต่ว่าจื้อจริงๆ ว่าภาษา จ๋างเจียวเผอะ เองละมันภาษากลางว่า จื้อจริงๆ เอาแค่นี้ก่อนเนาะตุ๊ลุงเนาะ ครับผม ขอบคุณหลวงพ่อครับ ครับ ครับ จ๋างเจียวเผอะ เจริญปอน เจ้า ไหว้สา อุ้ยสาวเนาะ เจ้า คุ้มตะวัน เจ้าละ เจ้า ได้ปอนหลายรอบแล้วนี่ แต่กะ ฮักษาตั๋วเน่อ นั่นกะ โอ้ ขอฮักษากั๋นเน่อ ไปไหนมาไหนก็ขอระมัดระวังใส่แมสก์เฮกั๋นเนาะ เจ้า เอาอยู่บ้านใก้อัน อันลูกหมาน่ะกะ อ่ะกะ เฝ้าหอเฝ้าเฮือนเนาะ ใจ๋ตุ๊ลุงเน่อ สาธุ สาธุ จ้ะ อนุโมทนา เจริญปอน นมัสการครับผ ม น้องกบมาแล้ว พระอาจารย์ฝนตกกัตวาครับผม โอ้ ยินดีน้องกบหลายๆ กั๋นเนาะ เปิ้นน้องเบล ครับผม ครับผม น้องกบมาแล้ว สาธุ วันนี้เดินทางบ่อย ขอปอนจากพระอาจารย์หน่อยครับผม เออ ขอเดินทางปลอดภัย แคล้วคลาดปลอดภัยเน้อ ทุกตารางกิโลเมตรของการเดินทางเนาะ ครับผม นมัสการครับผม วันนี้น้องเบลเปิ้นก็จะไปเด้อ วันนี้น้องเบลเปิ้นจะไปฮ้องเพลงวะนะ ทวัดเมืองเถินเด้อ พระอาจารย์เด่นลักษณ์ก็จะไปเน้อ ตี้วัดทรายมูลวันนี้นะ เจริญปอน ไหว้สาเจ้าตุ๊ลุง อ๋อ แม่สาวลักษณ์เจ้า อ๋อ แม่สาวลักษณ์เนาะ เจ้า ฟังตุ๊ลุงอยู่นะเจ้า เออ อันนี้อยู่ชัย พระบาทอุดมเจ้าตุ๊ลุง เออ ชัดเจนนี่เนาะ เจ้า ไหว้สาเจ้า โอ้ เจริญปอน อันนี้เปิ้นมาโวยไปโวย โอ้ อันนี้ปอน ปอบุญตัน เจริญปอน ปอ สาธุลุง ปอบุญตันมาแล้ว วันนี้จะไปตี้ไหนก็บ่ได้มาเมื่อคืนเด้อ เออ นั่นกะ อันมันเต็ดกั๋นน่ะ เออ ก็เสียดายเด้อ มันตัดกั๋นเนาะ เออ นี่ดีได้ไปเหมือนกั๋นนะ โอ้ ไปกะมันไก๋กั๋นแล้วเนาะ ใก้กั๋นก็ได้ลูกหลานด้วย นั่นกะเป๋นลูกหลานด้วย ป่าไร่นะ สามยอดเนาะ ครับ ก๋ำลังใจ๋ลุงเน้อ โอ้ ยินดีนะปอเน้อ สาธุ สาธุเนาะ 0899556506 เจริญปอน กราบนมัสการเจ้า แม่ฟังอยู่เน้อ เออ แม่สุแก้วอะ เจ้า เออ อันนี้ศรีลาภ ศรีโพธารามเนาะ เจ้า มาเถิงสองศรีแล้วเน้อ เจ้า เออ ฟังตั้งบอกเพลงแต่เจ๊าแล้วเน้อเจ้า โอ้ ลูกเจ้า ลูกเจ้า เจ้า ดีแม่นางหลายเน้อแม่เน้อ เจ้า อนุโมทนา วันนี้เปิ้นตื่นเจ๊ากั๋นเด้อ ไปวัดไปวากั๋นนะกะเนาะ ตุ๊ลุงก็ออกรายก๋านแล้วก็จะไปไขศาลา เปิดฟืนเปิดไฟกะ ได้ยินเสียงตุ๊น้อยเขากวาดแล้วฮะ เจริญปอน นมัสการเจ้าลุง อ๋อ ยายพรเนาะ เจ้า ยายพรร้องวัวแดง สันก๋ำแปงเจียงใหม่ ชัดเจนดีเนาะ เพลงหมดเนาะ เออ เพลงกั๋นหมดเลย เออ เออ เปิดเพลงหลายกะ ผู้ก็ฟังแถม เจ้า ฟังดู มันเจ้านะ ดีแล้ว ฟัง ฟังไป ก็เดี๋ยวก็ฟังท่านพระครูต่อครับ เจ้า จ้า โอ้ ยิน ฟังพระครูนะเปิ้น ยินดีหลายๆ เน้อ เออ เปิ้นจะเปิดสาย พระครูเปิ้นเปิดสายอย่างตุ๊ลุง เพราะว่าหมู่เก่านะตุ๊ลุงไอ้หวะ เจริญปอน ไหว้สาตุ๊ลุง โอ้ พี่น้องบางเมืองนานมาแล้ว เออ ฟังแต่เจ้า เราแต่เทศน์แต่ธรรม โอ้ ม่วนตี้เข้าน้อง จะเล่าประโยชน์ดีครับ เออ ก๋ำลังใจ๋นะครับ ชัดเจนดีลุง ปานนั้นประเสริฐ ครับ บ่มีเสียงรบกวนเลยครับ วันนี้วันพระเนาะ ดี โอ้ วันพระเนาะ ครับ ครับ นาน้อยนาแดง ครับ นาน มันกิ๋นมันตันเนาะ 7 วันเนี่ย ครั้ง เออ อากะ ครับ บุญกุศลไง ฮักสมฮักษา หัวปิ่นกระจายไปหน้าเนาะลุง เออ โอ้ ขอบคุณปานนั้นหลายๆ เน้อ เออ ขอให้ทุกท่านอยู่ดีมีสุขนะครับ สาธุ บุญฝากคุณเจ้าฮักสมฮักษาทุก อย่าได้เจ็บได้เป๋น มีอายุมันยืนยาว โอ้ ลุงใช้ต่อไป สาธุ โธ่ ปานนั้นนี่เต็มใจ๋เปิ้นปันปอนน่ะ ปานนั้นประเสริฐมาหา ปานนั้น ปานนั้นอัน เดี๋ยวก่อน ปานนั้นอันนั้นน่ะ เจริญปอน เจ้า พระเจ้า เออ แม่สมภัทรเนาะ เจ้า เออ สุดท้ายเน้อ ชัดเจน ดีนะเจ้าลุงวันนี้ ชัดเจนดีเนาะ เจ้า เจ้า เป๋นก๋ำลังใจ๋นะเจ้า ยินดีหลายๆ เน้อเจ้า สาธุ เจ้า ไหว้สา โอ้ แหมสายอ่ะ ดูเปิ้นสุดท้ายอ่ะ เจริญปอน กราบไหว้สาครับ โอ้โห บ่าวน้อยบุญปัน โจคดีแต๊ๆ เออ โอ้ ตุ๊ลุงออกงานนะ ระวังเน้อ ไมค์นะ ไมค์ไผไมค์มันเลย เออ เปลี่ยนกั๋นเน้อ แต่กะ แต่กะ ได้เอาอันสเปรย์หน่อย โอ้ ตางนี้เขาขึ้นเฮือนใหม่ เขาติดกั๋น บ่เข้าไปซาวน์ โอ้ ไมค์ตั๋วเดียวแล้ว ฮ้องเพลงอะ โละๆ นะกะ อันนี้ เออ เป๋นห่วงตุ๊ลุงนะ โอ้ อันนี้ก็เป๋นข้อคิดอย่างนึ่งเน้อนี่นะ โอ้ ขอบคุณป้อน้อยแต๊ๆ กราบไหว้สาเน้อ กราบไหว้สา เป๋นก๋ำลังใจ๋ตุ๊ลุงครับผม สาธุ โอ้ ได้ข้อคิดเน้อ ป้อเน้อ ได้ข้อคิดกับป้อน้อยบุญปันเน้อ แต่กั๋นไมค์นี่มันบึดนึ่งกำ บึดนึ่งกำเนาะ ฮ้องเพลงกั๋นไปน่ะ มันติดง่ายนะ สะดา ตุ๊ลุงเนี่ยเอาผ้าใยโบไปตวย เอาผ้าห่มไมค์ เอาอันสเปรย์ไปตวยเนาะ แม่น้อยกาดนัดเน่อ ลายสายแหลก นพเก้า สารภี แม่สายทอง ห้วยกาญ แม่อุ้ยอิน แม่สาบสะเมิง สามเณรเอาหลักปัญโญนันท์ เดี๋ยวไปปะกั๋นตี้วัดสายมูล แม่จันทร์ศรีสุขา แจ้งโหรินทร์ แม่ศรีกูล ตันตุละ บ้านหนองล่อง บ้านเป้า ลำปาง แม่น้อย อุดรดี บ้านไร่นาน้อย นะ ลำปาง ฟังจากบุญญาวาส แม่สุแก้ว ศรีลาภรณ์ หลวงพ่อมณิษฐาวโร สำนักสงฆ์ฮอมบุญเน่อ ไหว้สานะครับเน่อ อุ้ยสาวคุ้มตะวันนะ แล้วก็น้องกบเปิ้น น้องบิวตวย สวรักษ์ ชัยปราการนะ ชัดเจนดี ป้อบุญตัน ป่าไร่ จากเจดีย์สามยอด แม่สุแก้ว ศรีโพธาราม ยายพร ร้องวัวแดง ป้อหนานประเสริฐ นาน้อยนาแดง จากจังหวัดน่าน แม่สมผัส แม่ย้อย สันทราย สุดท้าย ลูกหล้าครูฮอม ป้อน้อยบุญปั๋น มโนคร เอาความฮู้มาฝากตวย โอ้ สาธุ สาธุเน่อ ตุ๊ลุงนำรายก๋านจากลาศรัทธาไปก่อนเน่อ หมดเวลาปอดี พูกเจ๊าปะกั๋นใหม่เน่อ อยู่ดีมีสุข อายุหมั้นขวัญยืน มีโจคมีชัยเหมือนกั๋นจุคนจุต้านเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง